ތެދުވެރި ވަފާތެރިންނޭ. ގައުމުގެ މީ ހާދިމުންނޭ. ހެޔޮވެރިކަމޭ ކުރާނީ. ގައުމަށް ނަފާ އެދޭނީ. މީކާއީލޭ ހޮވާނީ. އިތުބާރާއެކު ހޮވާނީ. މީކާއީލޭ ހޮވާނީ. ނަންބަރު 3އަކަށޭ އަޅާނީ ވޯޓް. މީކާއީލޭ ހޮވާނީ. ރަންރީނދޫ ލަޝްކަރޭ މީ. ތިލަފަތް ހެޔޮވަރު ކުރަން. މީކާއީލޭ ހޮވާނީ. މީކާއީލޭ ހޮވާނީ. އިތުބާރާއެކު ހޮވާނީ. މީކާއީލޭ ހޮވާނީ. ނަންބަރު 3އަކަށޭ އަޅާނީ. މީކާއީލޭ ހޮވާނީ. ރަންރީނދޫ ލަޝްކަރޭ މީ. ތިލަފަތް ހެޔޮވަރު ކުރަން. މީކާއީލޭ ހޮވާނީ. ހިނގާބަ ހިތްއެކަތުންނޭ އަތުގުޅަމާ ޗެޔާ ހޮވަން. ހިތާ ހިތުން ތެދުވާށޭވީ. ދީވާށޭ ފިދާ ކުރޭތާ. ކުރިމަގު ޗާލު ޖާލާ. ޖީލުންނަށް ފާދިލާސާ. ހިނގާބަ ހިތްއެކަތުންނޭ އަތުގުޅަމާ ޗެޔާ ހޮވަން. މީކާއީލޭ ހޮވާނީ. އިތުބާރާއެކު ހޮވާނީ. މީކާއީލޭ ހޮވާނީ. ނަންބަރު 3އަކަށޭ އަޅާނީ. މީކާއީލޭ ހޮވާނީ. ރަންރީނދޫ ލަޝްކަރޭ މީ. ތިލަފަތް ހެޔޮވަރު ކުރަން. މީކާއީލޭ ހޮވާނީ. ބާރަށް ދާނެ އަވަހަށް ދާނެ އިންޖީނޭ ބިރީ. ބާރަށް ބާރަށް ކުރިއަށް ބާރަށް އިތުބާރާއެކު ކުރިއަށް ބާރަށް. ޖީލެއް އާ ޖީލެއް ދިރުވަން މިތިބީ މިތިބީ އެންމެންނާއެކު. މެކުހަށް ޖަމްމަށް އެމްޑީޕީ މީކާއިލްއަށް ވޯޓުލާ. އޭ ކުދިބޮޑު އެންމެންނާ ޒުވާނުންނޭ. މީކާއިލް ހޮވަން ހިނގާ. މީކާއީލޭ ހޮވާނީ. އިތުބާރާއެކު ހޮވާނީ. މީކާއީލޭ ހޮވާނީ. ނަންބަރު 3އަކަށޭ އަޅާނީ. މީކާއީލޭ ހޮވާނީ. ރަންރީނދޫ ލަޝްކަރޭ މީ. ތިލަފަތް ހެޔޮވަރު ކުރަން. މީކާއީލޭ ހޮވާނީ. ކުރިމަގު ޗާލު ޖާލާ. ޖީލުންނަށް ފާދިލާސާ. އެންމެން އެކުގާ ހިނގާނީ. ރަންރީނދޫ ލަޝްކަރޭ މީ. ތެދުވެރި ވަފާތެރިންނޭ. ގައުމުގެ މީ ހާދިމުންނޭ. ހެޔޮވެރިކަމޭ ކުރާނީ. ގައުމަށް ނަފާ އެދޭނީ. މީކާއީލޭ ހޮވާނީ. އިތުބާރާއެކު ހޮވާނީ. މީކާއީލޭ ހޮވާނީ. ނަންބަރު 3އަކަށޭ އަޅާނީ ވޯޓް. މީކާއީލޭ ހޮވާނީ. ރަންރީނދޫ ލަޝްކަރޭ މީ. ތިލަފަތް ހެޔޮވަރު ކުރަން. މީކާއީލޭ ހޮވާނީ. މީކާއީލޭ ހޮވާނީ. އިތުބާރާއެކު ހޮވާނީ. މީކާއީލޭ ހޮވާނީ. ނަންބަރު 3އަކަށޭ އަޅާނީ. މީކާއީލޭ ހޮވާނީ. ރަންރީނދޫ ލަޝްކަރޭ މީ. ތިލަފަތް ހެޔޮވަރު ކުރަން. މީކާއީލޭ ހޮވާނީ. ހިނގާބަ ހިތްއެކަތުންނޭ އަތުގުޅަމާ ޗެޔާ ހޮވަން. ހިތާ ހިތުން ތެދުވާށޭވީ. ދީވާށޭ ފިދާ ކުރޭތާ. ކުރިމަގު ޗާލު ޖާލާ. ޖީލުންނަށް ފާދިލާސާ. ހިނގާބަ ހިތްއެކަތުންނޭ އަތުގުޅަމާ ޗެޔާ ހޮވަން. މީކާއީލޭ ހޮވާނީ. އިތުބާރާއެކު ހޮވާނީ. މީކާއީލޭ بسم الله الرحمن الرحيم. والسماء رفعها ووضع الميزان. ألا تطغوا في الميزان. وأقيموا الوزن بالقسط ولا تخسروا الميزان. والأرض وضعها للأنام. فيها فاكهة والنخل ذات الأكمام. والحب ذو العصف والريحان. فبأي آلاء ربكما تكذبان. خلق الإنسان من صلصال كالفخار. وخلق الجان من مارج من نار. فبأي آلاء ربكما تكذبان. رب المشرقين ورب المغربين. فبأي آلاء ربكما تكذبان. مرج البحرين يلتقيان. بينهما برزخ لا يبغيان. فبأي آلاء ربكما تكذبان. يخرج منهما اللؤلؤ والمرجان. فبأي آلاء ربكما تكذبان. وله الجوار المنشآت في البحر كالأعلام. فبأي آلاء ربكما تكذبان. كل من عليها فان. ويبقى وجه ربك ذو الجلال والإكرام. صدق الله العظيم. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. އެކަލާނގެއީ މުޅި ކާއިނާތުގައި ވާހާ ކަމެއް އެންމެ ފުރިހަމަ ނިޒާމެއްގެ ތެރޭގައި ހިންގަވާ ތަރުތީބު ކުރެއްވި އިލާހު. ރަޙްމަތުލް ޢާލަމީން މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. އެކަލޭގެފާނަކީ މި ދުނިޔެއަށް ހިންގުންތެރި ކުޅަދާނަ ލީޑަރެއް. މި ދުޢާގައި އެމާތް ނަބިއްޔާގެ ހިތްތިރި އާލުންނާ ކެތްތެރި ޞަޙާބީން ޝާމިލް ކުރަން. މި ޖަލްސާގެ ޝަރަފްވެރި މެހެމާން، ދިވެހިރާއްޖޭގެ ކުރީގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ރައީސް އިބްރާހީމް މުޙައްމަދު ޞޯލިޙް، ގަލޮޅު ދެކުނު ދާއިރާގެ މެމްބަރު އަދި އެމްޑީޕީގެ ޗެއާޕާސަން ކެންޑިޑޭޓް މީކާއިލް އަޙްމަދު ނަސީމް، އެމްޑީޕީގެ ލީޑަރޝިޕްގެ މެމްބަރުން، ޕާޓީގެ ލޮބުވެތި މެމްބަރުން، އަދި ދުރާއި ގާތުން މި ޖަލްސާ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. މިރޭގެ މި މުހިންމު ޖަލްސާ ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން ފައްޓަވައިދެއްވީ މި ޕާޓީގެ މެމްބަރ އާމިނަތު ޢަބްދުލް ކަރީމް. މި ޖަލްސާ ހުށަހަޅައިދިނުމުގައި ތިޔަބޭފުޅުންނާއެކު ހުންނަވާނީ އަޅުގަނޑު ހަމްނާ މުޙައްމަދު. މިރޭގެ މި ޖަލްސާއަކީ އެމްޑީޕީގެ ޗެއާޕާސަން ކަމުގެ މަގާމަށް ކުރިމަތިލައްވާފައިވާ ކެންޑިޑޭޓް މީކާއިލް އަޙްމަދު ނަސީމްގެ ކެމްޕޭންގެ ތެރެއިން ގާފްދާލް ތިނަދޫގެ ލޮބުވެތި ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށްޓަކާ ބޭއްވޭ ވަރަށް ހާއްސަ ޖަލްސާއެއް. މި ޖަލްސާ ފައްޓަވައިދެއްވުމުގެ ގޮތުން އެންމެ ފުރަތަމަ ވާހަކަފުޅު ދައްކަވާނީ ރައްޔިތުންގެ މަޖިލީހުގެ ހެންވޭރު ދެކުނު ދާއިރާގެ ކުރީގެ މެމްބަރ އަލްފާޟިލް ޙުސައިން ޝަހީމް. އަލްފާޟިލް ޙުސައިން ޝަހީމް. މީކާއީލޭ. الله الرحمن الرحيم. السلام عليكم ورحمة الله وبركاته. އެމްޑީޕީގެ މި ރީނދޫ ލަޝްކަރު ފެނުނީމަ އަޅުގަނޑު ވަރަށް ހިތްހަމަޖެހި ޖޯޝުން ފުރި އުފާވެއްޖެ. ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙް، ރާއްޖޭގެ ރައީސް ކަން ކުރިން ކުރައްވާ މިހާރު މިތަނަށް ވަޑައިގެން އަޅުގަނޑުމެންނާ އެކީގަ މިއިންނެވި ރައީސް އިބްރާހިމް މުޙައްމަދު ޞާލިޙް، އެމްޑީޕީގެ ކުރީގެ ޗެއާޕާސަން، ރައްޔިތުންގެ މަޖިލީހުގެ ކުރީގެ ނާއިބު ރައީސް މޫސާ މަނިކު، ގަލޮޅު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މީކާއިލް އަޙްމަދު ނަސީމް އަދި މި ޖަލްސާ އެބޭފުޅަކަށްޓަކާ އަޅުގަނޑުމެން ފަޚުރުވެރިކަމާއެކު ކުރިއަށް މިގެންދާ ޗެއާޕާސަން ކެންޑިޑޭޓް، ކެންޑިޑޭޓް ނަމްބަރު 3. ތިނަދޫގެ އެމްޑީޕީގެ އެންމެހާ ޒުވާނުން، އެންމެހާ ބޭފުޅުން މިތަނަށް ވަޑައިގެން މީކާއިލް ނަސީމްގެ ކެމްޕޭން ފޯރިޔާ ޖޯޝުގަ ކުރިއަށް ގެންގޮސްދެއްވާ އެންމެހާ ބޭފުޅުން އަދި ކެތްމަދުކަމާއެކު އިންތިޒާރުގަ ތިއްބަވާ މީކާއިލް ނަސީމަށް 12 ވަނަ ދުވަހު ވޯޓު އަޅުއްވަން ތިއްބެވި އެންމެހާ އެމްޑީޕީގެ މެމްބަރުން. އަޅުގަނޑުގެ ވާހަކަ މިރޭ މީކާއިލް އަޅުގަނޑުމެން ތާއީދު ކުރަނީ ކީއްވެގެންތޯ؟ އަޅުގަނޑު ތާއީދު ކުރަނީ ކީއްވެގެންތޯ؟ ރާއްޖޭގެ އެންމެ ބޮޑު ސިޔާސީ ޕާޓީގެ ޗެއާޕާސަން ދާދި ޝޮކެއް ޖެހޭ ކަހަލަ ގޮތަކަށް، ކުއްލި ގޮތަކަށް އިސްތިއުފާ ދެއްވި ގައުމީ މަޖިލީހުގެ ޖަލްސާއެއްގަ. އޭރު އަޅުގަނޑުމެން ކުރިމަތިލާން ޖެހިފަ އޮތީ ރާއްޖޭގަ ބާއްވާ އެންމެ ބޮޑު އެއް އިންތިހާބު، ކައުންސިލް އިންތިހާބު. ކުއްލި ގޮތަކަށް އެމްޑީޕީގެ ލީޑަޝިޕުން ނިންމެވީ ވަގުތީ ޗެއާޕާސަނަކު ނަގަން. އެކަމު ވަރަށް ވިސްނަވާފަ މުސްތަގިއްލު ބޭފުޅެއް، އެ ބޭފުޅެއްގެ އަމިއްލަ ވަކި އެޖެންޑާއެއް ނެތް ބޭފުޅެއް. ނަތީޖާއަކީ އޭގެ ފަހުން މި އަންނަ ހުރިހާ އިންތިހާބުތައް މި އަންނަނީ އެމްޑީޕީއަށް ކާމިޔާބުވަމުން. ޗެއާޕާސަނަކު ތިބޭފުޅުން އިޚްތިޔާރު ކުރުމުގަ ވިސްނަން ޖެހެނީ އަޅުގަނޑާ، އަޅުގަނޑުގެ އެކުވެރިޔާޔާ، އަޅުގަނޑު ރައީސް ކަމަށް، އަނެކަކު ބޮޑުވަޒީރު ކަމަށް، އެގޮތަށް ނިޔަތްގަނެގެން އަންނަ ކެންޑިޑޭޓުން ނެގީމާ މިހާރު މި އަޅުގަނޑުމެން މިދަންނަވާ މިނިވަން މުސްތަގިއްލު ޗެއާޕާސަންއަކު ނަގައިގެން އަޅުގަނޑުމެންނަށް މި ޕާޓީއަށް މި ހޯދުނު ކާމިޔާބު ހޯދުން އެއީ ފަހަރުގަ ދަތި ކަމަކަށް ވެދާނެ. ވަރަށް ގިނަ ބޭފުޅުން އެ ވާހަކަ ދައްކާ، ވަރަށް ގިނަ ބޭފުޅުން ބުނާތީ އަޅުގަނޑު އަޑުއަހަން. އެ ހިތާ ނުވާ ބަޔަކު ވެއްޖިޔާ އެއްކައިރިކޮށްލާފަ، ހިތާ ގުޅޭ ބަޔަކާ އެކީގަ ގޮސްގެންނެއް ބޮޑެތި އިންތިހާބުތަކެއް އަދި އަމުދުން އިދިކޮޅުގަ އޮންނައިރުގަ ކާމިޔާބު ކުރުމަކީ ފަސޭހަ ކަމަކަށް ވެގެނެއް ނުދާނެ. އަޅުގަނޑު ފަހަރެއްގަވެސް އެތެރޭގެ އިންތިހާބެއް ވީމާ ރައްދު ދިނުމުގެ ގޮތަކުންނެއް ނޫން، އަދި އެއްވެސް ބުރަ ބަހެއް ބުނުމުގެ ގޮތަކުންނެއް ނޫން. ޗެއާޕާސަނަކަށް އަންނަ ބޭފުޅަކީ މި ޕާޓީ ގޮވައިގެން މުސްތަގިއްލު ބޭފުޅެއްގެ ގޮތުގަ ހުރެގެން ކުރިއަށް ވަޑައިގަންނަވަން ޖެހޭ ބޭފުޅެއް. އެ ބޭފުޅެއްގެ ވަކި އަމިއްލަ އެޖެންޑާއެއް ކުރިއަށް ގެންނަވަން ޖެހޭ ބޭފުޅެއް ނޫން. އަޅުގަނޑަށް ވަރަށް ގިނައިން އަޑު އިވޭ. އަޅުގަނޑުމެންގެ އެކި އެކި އެކުވެރިން ބުނާ އަޑު، އެ ބޭފުޅުންގެ ފަރާތްޕުޅުން ތާއީދު ކުރައްވާ ބޭފުޅުން 15,000 ވޯޓު އެ ބޭފުޅުން ގެންގުޅުއްވައި އެބަ އޮތޭ. ތެދުފުޅެއްމެ، އެ ބޭފުޅުންގެ ކުރީގެ ޕާޓީގަ ވާދަކުރެއްވިއިރެއްގަ ރިޔާސީ އިންތިހާބު 2023ގަ އެބަ އޮވޭ 15,000 ވޯޓެއް ލިބިފަ. އެ އަދި އަޅުގަނޑުމެން މާ ހައިރާންވާން ޖެހޭ ކަމެއް ނޫނޭ. އަޅުގަނޑު ދަންނަވާނީ އެމްޑީޕީގެ ތިނަދޫގެ ރައްޔިތުންނަށް އަދި މުޅި ރާއްޖޭގެ ރައްޔިތުންނަށް. އެއީ މުޅި ރާއްޖެ. އަޅުގަނޑު ދަންނަވާނީ މިފަހަރުގެ ލޯކަލް ކައުންސިލް އިންތިހާބުގަ ޑަބްލިއުޑީސީއަށް ވާދަކުރި މާލޭގެ ޑަބްލިއުޑީސީ ރައީސާ ކެންޑިޑޭޓަށް މާލޭ ދާއިރާއިން އެކަނި 15,000 ވޯޓު ލިބިވަޑައި. ދެން އަޅުގަނޑުމެން ބުނަންވީތޯ މިސާލަކަށް ގޭގަ އައްސާލާފަ އިންނަ ކުކުޅެއްހެން 15,000 ވޯޓު އޮތޭ؟ ކިހިނެއްތޯ ވާނީ؟ އެއީ އެމްޑީޕީ ވީމާ ވާ އެއްޗެއް. އެއީ އެމްޑީޕީގެ ފިކުރު ވީމާ ވާ ގޮތެއް. އެހެންވީމަ، މި 15,000ގެ ވާހަކަ ވެސް މީ ކުޑަކޮށް އަޅުގަނޑުމެން ތެރޭގަ ދެކެވޭ ވާހަކައެއް ވީމާ، އަޅުގަނޑު ހިތަށް އެރީ، އަޅުގަނޑުމެންގެ ޑަބްލިއުޑީސީ ކެންޑިޑޭޓް މަސައްކަތް ކުރި ވަރާ ވަދެވުނު ގެޔާ އެބޭފުޅާ ދަންނަ ރައްޓިހި ގާތް ކިހާ ވަރެއް ތިބިތޯޔާ އަދި ކިހާ މަތީ މަގާމްތަކެއް ފުރުއްވާ ހުރިތޯ ނޫން. އެމްޑީޕީގެ ސިޔާސަތު ތަންފީޒު ކުރާނެ ކަމުގެ އިތުބާރާ ޔަގީންކަމާ މުސްތަގިއްލުކޮށް މަސައްކަތް ކުރާނެ ކަމުގެ އިތުބާރު ލިބޭތީ. ތިބޭފުޅުން ޗެއާޕާސަނަކު ހޮއްވަވާ އިރުގަ ވިސްނަވަން ޖެހޭ ކަމަކީ، އެންމެ ބޮޑު އިންތިހާބާ ދިމާވީމަ ވަޑައިނުގަންނަވާނެ ބޭފުޅަކަށް، އަދި އެމްޑީޕީ ތެރޭގަ ހުންނަވާ އެމްޑީޕީއާ ދެކޮޅަށް މަސައްކަތް ނުކުރައްވާނެ ބޭފުޅެއް ކަމުގަ، އެމްޑީޕީއަށް އެއްވެސް އިރެއްގަ ރަނގަޅު ކަމެއް ކޮށްދީފަ އޮތިއްޔާ އެކަމެއް ފާހަގަކުރަންވީ. އަދި ހަމަ އެއާއެކު ހަމަ އެނޭވާގަ އެމްޑީޕީއަށް ދެރައެއްދީ، އެމްޑީޕީއަށް އިންތިހާބުތައް ގެއްލުވާލާ، އެމްޑީޕީގެ ހައްގުން ކަމަކާނުލާ މަގާމްތަކުގަ ތިބި ބޭފުޅުންގެ ބޮލުގަ އެކި އެކި ބަދުނާމުތައް އަޅުވާ އެފަދަ ކަންކަން ކޮށްފަ ތިބިއްޔާ ތިބޭފުޅުން ވިސްނަން ޖެހޭނެ. އަޅުގަނޑުމެން އިތުބާރު ހޯދަނީ އެމްޑީޕީގަ ދެމިހުރީމަ، އެމްޑީޕީއަށް ދެގޮތެއްނުވެ ހިދުމަތްކުރީމަ. ގޮސްގޮއްސާ އަންނަންޏާ އަޅުގަނޑުމެންނަށް އިތުބާރު ކުރުމަށް ހުރަސްތަކެއް އުނދަގޫތަކެއް ހުރޭ. އެހެންވީމާ އަޅުގަނޑު ދަންނަވާނީ މީކާއިލް އަޙްމަދު ނަސީމަށް އަޅުގަނޑު ތާއީދު ކުރަނީ. މީކާއިލް އަޙްމަދު ނަސީމާ އެކުގަ އަޅުގަނޑު ރައްޔިތުންގެ މަޖިލީހުގަ ހުރިއިރުގަ އަޅުގަނޑުމެންނަށް ފެނޭ. އަޅުގަނޑުމެން ދެމީހުން މާ ދުރަކު ނޫން ތިބެނީ. ލިބޭ ހުށަހެޅުމާ، ކުރެވޭ ފުރައްސާރަޔާ، ގޮވާ އެއްޗިއްސާ، ޕާޓީ ބަދަލު ކުރުމަށް ހުރި ޕްރެޝަރާ، އަދި ސަރުކާރާ ދެކޮޅަށް މަސައްކަތް ކުރަން އަޅުގަނޑުމެންނަށް އަންނަ އިރުޝާދާ ޕްރެޝަރާ، އެ ހުރިހާ ކަމެއްގެ ތެރޭގަ ދެގޮތެއް ނުވެ އެމްޑީޕީގަ ހުންނަވާ ޒުވާނެއް ތައުލީމީ ބޭފުޅަކަށް ވާތީ އަޅުގަނޑު މީކާއިލް ނަސީމަށް ވޯޓް ދެއްވަން މުޅި ރާއްޖޭގެ އެމްޑީޕީގެ ހުރިހާ މެމްބަރުންނަށް އަޅުގަނޑު ދަންނަވާނީ ތިބޭފުޅުން ވޯޓް ދެއްވުމުގަ މިކަންކަމަށް ކުޑަކޮށް ރިއާޔަތް ކުރައްވާށޭ. މިއަދު މީ އަޅުގަނޑުމެން ވަރަށް އުފާވެރި ދުވަހެއް. އައްޑޫ ސިޓީގެ އުތުރު ދާއިރާގެ ބައި އިލެކްޝަން އެމްޑީޕީއަށް، އެމްޑީޕީގެ ސޯބެ ކާމިޔާބު ކޮށް، އެމްޑީޕީއަށް އުފާވެރިކަމެއް ގެނެސްދިން ދުވަހެއް. އެމްޑީޕީގެ ހުރިހާ މެމްބަރުންނަށް އައްޑޫ ސިޓީ ހިތަދޫ އުތުރު ދާއިރާގެ އެންމެހާ ބޭފުޅުންނަށް ފަށްފަށުން ޝުކުރު ދަންނަވަން. އެމްޑީޕީގެ ގޮތުގަ ބަޔަކު ވަކިވެގެން ދިޔައިރުގަ ނުގުޑާ އޮތީ ކީއްވެތޯ ވެސް އަޅުގަނޑުމެން އެބަ ބަލާލަންޖެހޭ. އެ ސަބަބުތައް އައްޑޫ ސިޓީ ހިތަދޫ އުތުރު ދާއިރާގެ ސޯބެގެ ކެމްޕޭނު ޖަލްސާގަ އައްޑޫ ސިޓީގެ އަންހެން ބޭފުޅަކު ވަނީ ވަރަށް ސާފުކޮށް ވިދާޅުވެ ދެއްވާ. އަޅުގަނޑު ދެން އެހާ ފަށުވިކޮށް އެވާހަކަ ނުވެސް ބުނެވޭނެ. އަޅުގަނޑު ދަންނަވާނީ ޙިކުމަތްތެރިކަމާއެކު، ކެތްތެރިކަމާއެކު، އެމްޑީޕީގެ މެމްބަރުންނާއެކު ސާބިތުވެ ހުންނަވާ، ޕާޓީއަށް ލޮޅުމެއް ނުގެންނަވާ، ޕާޓީ ހިފަހައްޓަވާ މި ހިސާބަށް ގެނެސްދެއްވި އަޅުގަނޑުމެންގެ ރައީސް، ރައީސް އިބްރާހިމް މުހައްމަދު ޞާލިޙް. އެކަމަށްޓަކާ އަޅުގަނޑު އިބްރާހިމް މުހައްމަދު ޞާލިޙް އިންތިހާއަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެން އެދުވަހު މާޔޫސްވެ، ޕާޓީ ރޫޅި ބައިބައިވެ އަރިއަރިއަށް ދިޔަނަމަ، އަޅުގަނޑުމެންނަށް މިއަދު މި ހޯދި ކާމިޔާބު ހޯދާކަށް ނޯތީސް. އަޅުގަނޑުމެން ކޮންމެ މީހަކުވެސް ވާހަކަ ދައްކާއިރު އަޅުގަނޑު ވަރަށް ބަލައިގެން ވާހަކަ ދައްކަން ޖެހޭ އިންތިހާބެއް މީ. މީ އެތެރޭގެ ކަމެއް ވީމަ މާދަމާވެސް އެންމެން އެކުގަ އުޅެން ޖެހޭ. އެ މިހާރު މައިން ފީލްޑެއްގަ އުޅޭހެން މި ޕޯޑިއަމްގަ މި ހުންނަނީ. މި އާއްމު ގޮތެއްގަ އަޅުގަނޑުގެ އަޑުވެސް ހުންނަ ވަރެއް ނޫން، އަދި ޓޯންވެސް މިހެނެއް ނޫން ހުންނާނެ. އެކަމަކުވެސް އަޅުގަނޑުމެން އެމްޑީޕީގެ ބޭފުޅެއްގެ ހިތުގަ ޖެހޭ ފަދަ އެއްވެސް ވާހަކައެއް މި ކެމްޕޭނުގަ ބުނާކަށް ބޭނުމެއް ނޫން. މީ އެމްޑީޕީން ބޭރަށް ދާ އެއްޗެއް ނޫން. ކޮންމެ ގޮތެއް ވިޔަސް މި އިންތިހާބުގެ ނަތީޖާ ކޮންމެ ގޮތަކަށް އަޔަސް އެތެރޭގަ އަޅުގަނޑު ޔަގީން ކުރަން ﷲ އިރާދަކުރެއްވިއްޔާ މީކާއިލް އަޙްމަދު ނަސީމް އިންނަވާނީ ޗެއާޕާސަންގެ ގޮނޑީގަ ކަމަށް މި މަހުގެ 12ގެ ފަހުން. އެމްޑީޕީއަށް އަޅުގަނޑުމެން އަބަދުވެސް ވިސްނަނީ މޮޅު ގޮތް، ރަނގަޅު ގޮތް. އަޅުގަނޑުމެންނަށް ވަކި ބަޔަކު މިއަށް ވެން އައިސް ޖޮއިން ކުރުމާ ގުޅިގެން އައި ކާމިޔާބީތަކެއް ކަމަކަށް އަޅުގަނޑެއް ގަބޫލެއް ނުކުރަން. ރާއްޖޭގެ ސިޔާސީ މަސްރަހު ހިނގާ ގޮތަށް ބަލާއިރުގަ އަބަދުވެސް ވެރިކަމުގަ އޮންނަ ޕާޓީއަކަށް އެ ދައުރު ނިމޭއިރުގަ އެންޓި ކެމްޕޭން ކުރާ އިދިކޮޅު ފަރާތުން ކުރާ ކަންކަމުންނާ އަދި ސަރުކާރަށް ކުރެވޭ ކަމަކާ ނުކުރެވޭ ކަމަކާ އެ މައްޗަށް ބިނާކޮށް ރައްޔިތުން ނިންމަނީ ބަދަލުކުރަން. އެގޮތަށް އަޅުގަނޑުމެންގެ ސަރުކާރުގަ ކޮވިޑުގެ ދަތި އުނދަގޫ ހާލަތުން އަރައިގަނެވުނު އިރުގަ އަޅުގަނޑުމެންގެ ޕާޓީގެ ރައީސަށް، އޭރުގެ ޗެއާޕާސަންއާ، ދެން ވެސް ތިބިއްޔާ ތިބިހާ ބަޔަކު މުޅި ސަރުކާރާ އިދިކޮޅަށް ރައްޔިތުންގެ މަޖިލީހުން 14 ވަރަކަށް މެމްބަރުންނަށް ރެޔާ ދުވާލު ރައްޔިތުންގެ މަޖިލީހުގެ މައިކުން ސަރުކާރަށް ގޮވަމުން ދިޔަ އެއްޗިހިތައް، އިދިކޮޅު ފަރާތްތަކުން ވެސް ގޮވަމުން ދިޔަ އެއްޗިހިތައް، އެއަށްވުރެ ބޮޑަށް އަޅުގަނޑުމެންގެ ތެރެއިން ކީ އެއްޗިހި ރައްޔިތުންނަށް ގަބޫލު ކުރެވެނީ. ހަގީގަތަކީ މިއަދު އެ އެއްޗެހި ގޮވި ބޭފުޅުން ނުކުމެވަޑައި ރައްޔިތުންނަށް އެ ކިޔާދެއްވަނީ އެއީ ގޯސްކޮށް ދެއްކުނު ވާހަކަ. އެކަހަލަ އެއްވެސް ކަމެއް ހިނގާފައެއް ނެތޭ، އެބޭފުޅުންގެ މައްސަލައެއް ނެތޭ، ތިމަންނަމެންނަށް މިހެން މިހެން ދެކެވުނު ވާހަކައެކޭ. އެހެންވީމަ، އެކަން ގަބޫލުކޮށް، ރާއްޖޭގެ ރައްޔިތުން މިހާރު މިއަންނަނީ އެމްޑީޕީއަށް ކޮންމެ އިންތިހާބެއްގަ މެޖޯރިޓީ ދެމުން، ވޯޓް ދެމުން. އެ ދަނޑިވަޅުގަ އައިސް މަޑުކޮށްލާފަ، ބައިސްކަލެއްގަ އައިސް މަޑުކޮށްލާ ފައި ހަލުވާލާހެން އެހެން އިންނަ އަޅުގަނޑުމެން ކުރީ ޒަމާނުގަ މާލޭގަ މާ ކާރު ނުހުންނައިރުގަ ބައިސްކަލުގަ ގޮސް ގޯޅި ގޯޅި ކަންމަތީގަ ތިބެގެން ޕެޑަލުގަ ތިބެގެން ފައި ހަލުވާލަ ހަލުވާލަ އިންނަ ދުވަސްގަނޑެއް ގޮއްސަ ވޭ. އެގޮތަށް އައިސް މަޑުކޮށްލައިގެން ތިމަންނާ އަތީ ލިބުނު ކާމިޔާބީ. އަޅުގަނޑު ގަބޫލުކުރަން އެންމެ ވޯޓެއް ވެސް ބޭރުން މިއަށް ވަދެއްޖިއްޔާ އެ ދައްކާނެ. އެއީ ރަނގަޅު ކަމެއް. އެ އަޅުގަނޑުމެންނަށް ލިބޭ ކުރިއެރުމެއް. އެކަމަކު މުޅި ހަގީގަތަކީ ވަކި ބޭފުޅުން ކޮޅެއް މިއަށް ވަނީތީ މިއަށް އައި ބަދަލެއް ނޫން. ރާއްޖޭގެ ރައްޔިތުންގެ ވިސްނުމަށް އައި ބަދަލު. ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ސަރުކާރުން ދިވެހި ރާއްޖޭގެ ވަކި ރަށެއް ނުބަލާ، ރާއްޖޭގެ ލޮބުވެތި އިއްޒަތްތެރި ރައްޔިތުން ދިރިއުޅޭ ކޮންމެ ރަށަކަށް، އެ ރަށަކަށް އެކަށީގެންވާ ޕްރޮޖެކްޓްތައް ގެނެސް ބާރު ސްޕީޑުގަ ކުރިއަށް ގެންދެވި. ކޮވިޑުގެ ލޮކްޑައުންގެ ތެރޭގަ ވެސް އެއާޕޯޓް ހަދާ ހުޅުވާ ރައްޔިތުންނަށް ފޯރުކޮށްދީފަ. މިފަދަ ކަންކަން ކޮށްފަ ހުރީތީ މިހާރު ރައްޔިތުންނަށް އިހުސާސް ކުރެވޭ މި އެ ވެރިކަން އަނބުރާ ނުގެނެވުނީ އެއީ އެބޭފުޅުންގެ ނަސީބު ދެރަކަމުން ކަމަށް. އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ދައުރު ނިމުމަށް ފަހު ދެން އައި ވެރިކަމުން ކަޑަގަނޑެއް ވެސް ނުޖަހާ. ކުރި ކަމެއް ނެތް. އުވަދޯންޏެއް ހިފައިގެން މުޅި ރާއްޖޭގެ އެބޭފުޅުން ދިޔަހާ ތާކަށް އެއް އުވަދޯންޏާ، އެއް އުދައްޔާ، އެއް އަންގިޖޯޑާ ހިފައިގެން ގޮސް ކުރި ކަމެއް ފިޔަވާ ކަމެއް ކޮށްފައެއް ނެތް. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ތެރެއިން ތިބި ބަޔަކު ވެސް ނުކުމެ އަދި އަމިއްލަ އެދުމުގަ ނަމަވެސް ކުރި ކަމެއްގެ ސަބަބުން ނިކަމެތިކަން ލިބިގެން މި ދިޔައީ މުޅި ރާއްޖޭގެ ރައްޔިތުންނަށް. 5 އަހަރުގެ ތަރައްގީ ގެއްލުނީ. މިހާރު ވެއްޖިއްޔާ، ރާއްޖޭން ބޭރުގެ ޑޮކްޓަރަކަށް ދައްކާލަން، އެޕޮއިންޓްމަންޓެއް ހަދާލަން، ޖީބުގަ އޮންނަ ޑެބިޓް ކާޑުން 3 ޑޮލަރު ވެސް ކަނޑާ ނުލެވޭ. މުޅި ރާއްޖޭގެ ރައްޔިތުންނަށް 24 ގަޑިއިރެއްގަ މި ލިބެނީ 10,000 ޑޮލަރު. ބޮލަކަށް ބަހާލީމަ 1 ސެންޓު ވެސް ނުޖެހޭ. މިފަދަ ހާލަތެއްގަ، މިފަދަ ހާލަތަކަށް މި ގައުމު މި ދިޔައީ އަޅުގަނޑުމެންގެ ތެރެއިން ނުކުތް ބަޔަކު ނުކުމެ އިދިކޮޅަށް ސަރުކާރާ ގުޅިގެން ކުރި މަސައްކަތުގެ ސަބަބުން. އަޅުގަނޑުމެންނަށް ސާފުކޮށް އެބަ އެނގޭ މަޖިލީހުގެ ރިޔާސަތުގަ އިންނަވާ ވިދާޅުވި މީ ތިމަންނަގެ ބައިވެރިވުން އޮތް ސަރުކާރެކޭ. ކީއްވެތޯ އަމިއްލަ ޕާޓީގެ ރައީސްގެ މަގާމުގަ އިންނަވާ، ދައުލަތުގެ ތިން ބާރުން އެއްބާރުގެ ވެރިޔަކަށް އިންނަވާ، ރިޔާސަތުން އެފަދައިން މި ޕާޓީއާ މެދު ވިދާޅުވެ، މި ޕާޓީގެ ތި ލޮބުވެތި އާއްމު މެމްބަރުން، އިއްޒަތްތެރި މެމްބަރުންގެ އިހުސާސްތައް ބޮލާލާ ޖަހާ، އަމިއްލަ ހަސަދަވެރިކަމެއް ހާސިލު ކުރުމަށްޓަކާ ތިބޭފުޅުންނަށް އެވަރުގެ އަނިޔާއެއް ދިނީ. މިއަދު ވަޑައިން ތިމަންނަ ރަނގަޅުވިއްޔޭ ވިދާޅުވީމާ، ތިބޭފުޅުންނަށް އިތުބާރު ނުކުރެވޭވަރުގެ މަގާމެއް ދޭނީތޯ ނޫންތޯ ތިބޭފުޅުން ނިންމާނީ. އެހެންމަ އަޅުގަނޑު ދަންނަވާނީ ތިބޭފުޅުން ވޯޓް ދެއްވުމުގަ ވަރަށް ބޮޑަށް ވިސްނުންތެރިކަން ގެންގުޅުއްވަން ޖެހޭ. މީ އެއްގޮތަކަށް ވެސް އަޅުގަނޑު ކެންޑިޑޭޓަކާ ދެކޮޅަށް ދައްކާ ވާހަކައެއް ނޫން. އަޅުގަނޑުމެން ތަޖުރިބާ ކުރި އެމްޑީޕީގެ ހުރިހާ މެމްބަރުން، ޖުމްލަ ގޮތެއްގަ މުޅި ރާއްޖޭގެ ހުރިހާ ރައްޔިތުން ތަހައްމަލް ކުރަމުން މިދާ ދަތި އުނދަގޫ ހާލަތު ދިމާވީ ކީއްވެކަން އަޅުގަނޑު މި ދަންނަވާލީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ހިތާ ހިތުން ތެދުވާށޭވީ. ތީވާށޭ ފިލާ ކުރޭތާ. ކުރިމަގު ޗާލު ޖާލާ. ޝުކުރިއްޔާ ހުސެން ޝަހީމް. މި ޖަލްސާގައި ދެން އޮންނާނީ ޕާޓީގެ ހިންގުން ވަރުގަދަކުރައްވާ، ރާއްޖޭގެ ސިޔާސީ މައިދާނުގައި ޕާޓީއަށް ބޮޑެތި ކާމިޔާބީތަކެއް ހޯދައްވައިދެއްވުމަށް ގިނަގުނަ މަސައްކަތްތަކެއް ކުރެއްވި، އަދި ޕާޓީގެ މެމްބަރުންގެ މެދުގައި އޮންނަ އެއްބައިވަންތަކަން ބަދަހިކުރެއްވުމަށް މުހިންމު ދައުރެއް އަދާކުރައްވަމުން ގެންދަވާ، މި ޖަލްސާގެ ޝަރަފްވެރި މެހެމާން، ދިވެހިރާއްޖޭގެ ކުރީގެ ރައީސުލްޖުމްހޫރިއްޔާ ރައީސް އިބްރާހިމް މުޙައްމަދު ޞޯލިޙުގެ ވާހަކަފުޅު ދެއްކެވުން. ރައީސް އިބްރާހިމް މުޙައްމަދު ޞޯލިޙު. ހިތާ ހިތުން ތެދުވާށޭވީ. ތީވާށޭ ފިލާ ކުރޭތާ. ކުރިމަގު ޗާލު ޖާލާ. ޖީލުންނަށް ފާދިލާސާ. ހިނގާ ބަހީއޭ ކަތުނޭ. އަތުކުޅަމާ ޗެޔާ ހޮވަން. މީކާއީލޭ ހޮވާނީ. އިތުބާރާ އެކު ހޮވާނީ. މީކާއީލޭ ހޮވާނީ. ބަރުދިނަކަށޭ އަޅާނީ. މީކާއީލޭ ހޮވާނީ. ރަންރީނދޫ ލަޝްކަރޭ މީ. ތިލަފަތް ހެޔޮވަރު ކުރަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ޙަމްދާއި ޝުކުރު ކުރަން. މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. ހިތަދޫ، މާފުކުރައްވާ، ހިތަދޫގެ އިންތިހާބާ ބެހޭ އެ ވާހަކަ ސިކުނޑީގެ އިނީމަ. ތިނަދޫ އުތުރު ދާއިރާގެ އަޅުގަނޑުމެންގެ ދާއިރާ ރައީސް އަބްދުލް މުޣްނީ. ކުރީގެ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރު މުޣްނީ. އަޅުގަނޑުމެންގެ މިރޭ މި ޖަލްސާ އެބޭފުޅަށްޓަކާ މި ބާއްވާ އަޅުގަނޑުމެންގެ އިތުބާރު ކެނޑިޑޭޓް މީކާއިލް އަޙްމަދު ނަސީމް، ޕާޓީގެ ކުރީގެ ޗެއާޕާސަން މޫސާ މަނިކް، އަދި އެމްޑީޕީގެ ތިނަދޫގެ ފަހުރުވެރި ހީވާގި މުރާލި މެމްބަރުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަދި މިރޭގެ މި ޖަލްސާގެ އަސްލު މައުޟޫޢަށް ދިޔުމުގެ ކުރިން، މިއަދު ހިތަދޫގަ އެ ބޭއްވުނު ހިތަދޫ އުތުރު ދާއިރާގެ ރައްޔިތުން މަޖިލީހުގެ ބައި އިލެކްޝަން ކާމިޔާބު ކުރެވި އަބްދުﷲ ސޯދިގަށް އަޅުގަނޑާ އަޅުގަނޑުމެން އެންމެންގެ ނަމުގަ ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު ދަންނަވާނީ ސޯބެ މިއަދު އެ ހޯދި ކާމިޔާބީއަކީ މިވަގުތަށް އެމްޑީޕީއަށާ މި ގައުމަށް ވަރަށް ބޭނުންވެފަ އޮތް ކަމެއް ކަމުގަ. އެނގިވަޑައިގަންނަވާނެ މި ވޭތުވެދިޔަ ދުވަސްތަކުގެ ތެރޭގަ އިންތިހާބަކަށް ފަހު އިންތިހާބެއް، އިންތިހާބަކަށް ފަހު އިންތިހާބެއްގަ ރައްޔިތުން އެދަނީ މި ސަރުކާރަށް ނޫނެކޭ ބުނަމުން. ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން ކުރަން ޖެހިފަ ހުރި ބުރަ މަސައްކަތްތައް، ރައްޔިތުންގެ ހައްގަށް ކުރަން ޖެހިފަ ހުރި ބުރަ މަސައްކަތްތައް މިއަދު ވަނީ ފުނިޖެހިފަ. އެމްޑީޕީގަ މިވަގުތު ތިއްބެވި 12 މެމްބަރުންނަށް އެކަނި ކުރެވޭ ވަރަށްވުރެ އުނދަގޫ ބުރަ މަސައްކަތެއް އެއީ. ސޯބެ މަޖިލީހާ ގުޅުމުން އަޅުގަނޑުމެންގެ ޕާލަމެންޓްރީ ގުރޫޕަށް މީކާއިލް ހިމެނޭ ގޮތަށް އެ ލިބިގެން ދިޔައީ ވަރަށް ބޮޑު ބާރެއް. އަޅުގަނޑަށް ހަމަ ޔަގީން އަޅުގަނޑުމެން އެންމެން ފަހުރުވެރިވާވަރުގެ މަސައްކަތްތަކެއް ސޯބެ އެމްޑީޕީ ޕާލަމެންޓްރީ ގުރޫޕްގަ ކުރައްވާނެ. ވަރަށް ބޮޑަށް، ވަރަށް ބޮޑަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ. އާދެ، އަޅުގަނޑުމެން ކުރަން މިއުޅެނީ ކޮން ކަމެއްތޯ މިވަގުތު؟ އަޅުގަނޑުމެން ކުރަން މިއުޅޭ ކަމަކީ ޕާޓީގެ ޗެއާޕާސަންގެ މަގާމަށް މީހަކު އިންތިޚާބު ކުރުން. ޕާޓީގެ ޗެއާޕާސަން ކުރާ މަސައްކަތްތައް ވަރަށް ސާފުކޮށް އަޅުގަނޑުމެންގެ އަސާސީ ގަވާއިދުގަ ލިޔެފަ އެބައޮތް. ޕާޓީ ހިންގުން، ޕާޓީގެ މެމްބަޝިޕް އިތުރުކުރުން، އަދި މިދެންނެވިހެން ތަފާތު ކުރުމެއް ނެތި އެންމެންނަށް ފުރުސަތު ލިބޭ ގޮތަށް ޕާޓީގެ ހަރަކާތްތައް ކުރިއަށް ގެންދިއުން. އަދި ޕާޓީ ރާއްޖޭގެ އެކި ރަށްރަށުގަ އެކި ކަންކޮޅުތަކުގަ މިހާރަށްވުރެ ހަރަކާތްތެރި ކުރެވޭނެ ގޮތްތަކަށް ޕާޓީގެ ސިޔާސަތުތައް ބައްޓަންކުރުން. އަޅުގަނޑުމެން މި ވޭތުވެދިޔަ 20 އަހަރު ދުވަހުގެ ތެރޭގަ އެކި ދުވަސްވަރު ބައެއް ފަހަރު ތަންކޮޅެއް ރަނގަޅަށް ޕާޓީގެ ހަރަކާތްތައް ހިނގާފަ އެބަހުރި ރަށްރަށުގައި. އެހެން ނަމަވެސް ގިނަ ފަހަރު، ގިނަ ދުވަސްތަކުގަ ޕާޓީގެ ހިންގުން ރަށްރަށުގަ އޮތީ ވަރަށް، ވަރަށް ބޮޑަށް ހީނަރުވެފަ. މީކާއިލް ވަޑައިގަންނަވަނީ މެނިފެސްޓޯއަކާއެކީ. އެ މެނިފެސްޓޯގަ އަޅުގަނޑު މި ދެންނެވި ކަންތައްތައް އިސްލާހު ކުރުމަށްޓަކާ، ޕާޓީގެ މެމްބަރުން އެ ބޭނުންވާ ގޮތަށް ރަށްރަށުގަ ޕާޓީ ހިންގޭނެ ގޮތަށް ތަރުތީބު ކުރުމަށް ބޭނުންވާ ކަންތައްތައް ލިޔެފައި އެބަހުރި. އަޅުގަނޑު ހަމަ ގައިމުވެސް މީކާއިލަށް މި ތާއީދު ކުރަނީ މިފަދަ ސަބަބަކަށްޓަކާއި. ދެންމެ ހުސެން އެ ވިދާޅުވިހެން، އިންތިޚާބެއް ކާމިޔާބު ކުރުމުގަ އެންމެ މުހިއްމު އެއްކަމަކީ އަޅުގަނޑުމެން އެކަތިގަނޑެއް ގޮތުގަ ތިބުން. މިވަގުތު ޕާޓީ ހިންގުމާ ހަވާލުވެވަޑައިގެން ހުރި އަޅުގަނޑުމެންގެ ޣަފޫރު ހަވާލުވުމަށް ފަހުގަ އެކަން އަޅުގަނޑުމެންނަށް ދައްކާދީފި. ޣަފޫރު ޕާޓީ ހިންގުމާ ހަވާލުވި ފަހުން އެންމެން ގޮވައިގެން އެކުރި މަސައްކަތުގެ ނަތީޖާއަކަށް ވެގެން ދިޔައީ، އެއަށްފަހު އަޅުގަނޑުމެން ކުރިމަތި ކޮންމެ އިންތިޚާބެއް ﷲގެ ރަޙުމަތާއެކު އަޅުގަނޑުމެންނަށް ކާމިޔާބު ވަމުން އައުން. މިއީ ޕާޓީގެ ޗެއާޕާސަނަކަށް ހުރެ ކުރަންޖެހޭ އެންމެ މުހިއްމު އެއްކަންތައް. އަދި އެބައިން އަޅުގަނޑުމެންގެ ކުރިމަތީގައި އެއަށްވުރެ މާ މުހިއްމު އިންތިޚާބު. 2028 ވަނަ އަހަރުގެ ރިޔާސީ އިންތިޚާބު. އަޅުގަނޑުމެންނަށް އެ ރިޔާސީ އިންތިޚާބު ގެއްލިގެން ދިޔަ ގޮތް މި ހަރުގެ ކުރިމަތީގަ، ކައުންސިލް އިންތިޚާބުގެ ކެމްޕޭންގެ ތެރޭގަ މިރަށުގެ ބޭފުޅަކު ކިޔާދެއްވި. ތިމަންނަމެންނޭ ނިކުމެ މިއިންނެވި ރައީސް އިބޫ މަގާމުން ދުރުކުރަން. ތިމަންނަމެން ވަކިވެގެން ގޮސް ކުރި ކަމެކޭ. މީކާލް ހޮވިއްޖެއްޔާ، އިރާދަކުރެއްވިޔާ ހޮވޭނެ. އެކަހަލަ ކަމަކަށް ދެން ފުރުސަތު ނުދެއްވައްޗޭ. ޕާޓީ އެތެރޭގަ ޚިޔާލު ތަފާތުވުން ހުންނާނެ. މީކާލް ވަކިވަޑާ ނުގަންނަވައްޗޭ. އަދި އެހެން ބަޔަކަށް ވެސް އެ ފުރުސަތު ލިބޭ ގޮތަށް ކަންތައްތައް ތަރުތީބު ނުކުރައްވައްޗޭ. އޭގެ ސަބަބުން އަޅުގަނޑުމެން ހަމައެކަނި ޕާޓީއެއް ނޫން މިއަދު ބިކަވެގެން މިދިޔައީކީ. މުޅި ގައުމަށް، މުޅި ގައުމަށް މިވަނީ އަޅުގަނޑުމެން ހިތަށްވެސް ނާރާ ވަރުގެ ދަތި އުނދަގޫތަކާ ކުރިމަތި ލާންޖެހިފަ. އެހެންމަ މި ހުރިހާ ކަމަކަށް އަޅުގަނޑު މިދެންނެވިހެން މީކާލްގެ މެނިފެސްޓޯގަ އެންމެން ގޮވާގެން އެކީގަ އުޅޭނެ ކަމުގެ ވާހަކަތައް ލިޔެފައި އެބަހުރި. އިންތިޚާބުތައް ކާމިޔާބު ކުރުމުގަ މިދެންނެވިހެން އެންމެ މުހިއްމު ދައުރަކީ، އެންމެ މުހިއްމު ކަމަކީ، އަދި ރިޔާސީ އިންތިޚާބެއް ކާމިޔާބު ކުރުމުގަ އަޅުގަނޑު ކެރިހުރެ މި ދަންނަވަނީ މިވަގުތުވެސް. މިއަކީ އެންމެ ޕާޓީއަކަށް ކުރެވޭވަރު ކަމެއް ނޫން އަދި. އަޅުގަނޑުމެންގެ ވިސްނުމާ އެއްގޮތަށް މި ރާއްޖެ ތަރައްގީ ކުރަން ބޭނުންވާ އެންމެންނަށް އަޅުގަނޑުމެން މަރުހަބާ ކިޔަންޖެހޭ. ރިޔާސީ އިންތިޚާބެއް ކާމިޔާބު ކުރެވޭނީ އަޅުގަނޑު މިދެންނެވިހެން ގިނަ ބައެއްގެ ތާއީދު އޮވެގެން. ތިމަންނަޔާ ތިމަންނަ ވަށައިގެން ތިބި މީހުން އެކަނި ކައިރިކޮށްގެންނެއް އިންތިޚާބެއް ކާމިޔާބެއް، ޚާއްޞަކޮށް ރިޔާސީ އިންތިޚާބެއް ކާމިޔާބެއް ނުކުރެވޭނެ. އަޅުގަނޑުމެން ފެނިފައި ހަގީގަތް 2008 ކަމަށްވިޔަސް ހަމަ ކޯލިޝަނެއް ހަދައިގެން. ރައީސް ޔާމީން ވަޑައިގަތީ 2013ގަ ކޯލިޝަނަކުން. ދެން އައީ އަޅުގަނޑު. އަޅުގަނޑަށް ވެސް އާދެވުނީ، އެމްޑީޕީއަށް ވެރިކަން ލިބުނީ ހަމަ ކޯލިޝަނެއްގެ ތެރެއިން. ކުރިއަށް އޮތްތަނުގައިވެސް އަޅުގަނޑު މި ދަންނަނީ، އަޅުގަނޑުމެން މި ކިޔަނީ އަޅުގަނޑުމެން އެބަތިއްބޭ 60,000 މެމްބަރު. އަޅުގަނޑުމެން އެބަ ބޭނުންވޭ އޭގެ އިތުރަށް 91 ލައްކަ ހާސް ވޯޓު. މި ހޯދޭނީ ރާއްޖޭގެ ރައްޔިތުން ގަބޫލުކުރާ ވިސްނުމަކާ، އެމީހުން މީގެ ތެރޭގަ ގެންގުޅެވޭނެ ކަމަށް، ގެންގުޅޭނެ ކަމުގެ ޔަގީންކަން އޮތް ސިޔާސަތުތަކާއެކީ. އަޅުގަނޑުމެން މި ތާއީދުކުރާ މީކާއިލް ނަސީމްގެ އޮތީ. މީކާއިލްގެ ވިސްނުމަކީ، އަޅުގަނޑު މި ދެންނެވި މި ޕާޓީއަކީ ވަރަށް ގިނަ ސިޔާސީ ލީޑަރުން ތިބި ޕާޓީ. ރާއްޖޭގެ ވެރިކަމަށް ކުރިމަތިލާން ބޭނުން ކިތަންމެ ބަޔަކު މި ޕާޓީގައި އެބަތިބި. އެ ހުރިހާ ބޭފުޅުންނަށް ހަމަހަމަ ފުރުސަތެއް، ޕްލެޓްފޯމެއް ދެއްވާނެ ކަމުގެ ވާހަކަ ވިދާޅުވަނީ. ޕާޓީގެ މެމްބަރުން ނިންމާނެ އެ ކޮން ކެންޑިޑޭޓެއް. ހަމަހަމަ ފުރުސަތެއް ދީގެން އަޅުގަނޑު މިދެންނެވިހެން ރިޔާސީ އިންތިޚާބު ކާމިޔާބު ކުރެވޭނެ ސިޔާސަތަކާއެކީ އަންނަ ބޭފުޅަކަށް އެ ފުރުސަތު މީކާލް ދެއްވާނެ ވާހަކަ ވިދާޅުވަނީ. އެއީ އަޅުގަނޑުމެން މި ޕާޓީ ގެންދަންވީ މިސްރާބަކީ. އަޅުގަނޑުމެންނަކަށް އަނެއްކާ އަނެއް 5 އަހަރު މަގުމައްޗަކު ރައްޔިތުންނެއް ނުބޭތިއްބޭނެ. އަޅުގަނޑުމެން މިކަންތައްތަކާ ދޭތެރޭގަ ތިބޭފުޅުން ފުންކޮށް ވިސްނުމަށް އަޅުގަނޑު ތި ހުރިހާ ބޭފުޅުންނަށް އިލްތިމާސް ކުރަން ދަންނަވަން. އަޅުގަނޑަށް ހަމަ ޔަގީން ތިޔަ ބޭފުޅުންގެ ނިންމުމަކަށް ވާނީ މިދެންނެވިހެން މި ޕާޓީއަށް އެންމެ ރަނގަޅު ގޮތް، ރައްޔިތުންނަށް އެންމެ ރަނގަޅު ގޮތް، މި ގައުމަށް އެންމެ ފައިދާ ހުރި ގޮތް. އެގޮތަކީ އަޅުގަނޑު ދަންނަވާނީ އެމްޑީޕީގެ ޗެއާޕާސަން ކަމަށް ވަކި ފަރާތަކަށް ނުޖެހި އެންމެންނަށް ހަމަހަމަ ފުރުސަތު ދީ، މި ޕާޓީ މި ރާއްޖޭގަ ހިންގޭނެ ގޮތަކަށާ، އަޅުގަނޑުމެންގެ މި ސިޔާސީ ލީޑަރުންނަށް ހަމަހަމަ ފުރުސަތު ދޭނެ ބޭފުޅަކު ޗެއާޕާސަން ކަމަށް މިވަގުތު އިންތިޚާބު ކޮށްގެން. އަޅުގަނޑާ ނިސްބަތްކޮށްވެސް ބައެއް ބޭފުޅުން ދައްކަވާ ބައެއް ވާހަކަ އެބަ. 2008 ވަނަ އަހަރު ތިމަންނަމެން ރައީސްކަމަށް ހޮވީމަ، ރައީސްކަން ކުރީ އެމްޑީޕީގެ ވެރިކަމެއް ނޫނޭ. 2018، މާފު ކުރައްވައްޗޭ. އަދާލަތު ޕާޓީގެ ބަޔަކު ގެނޭ، ޖުމްހޫރީ ޕާޓީގެ ބަޔަކު ލިޔެ، ރައީސް މައުމޫނުގެ ބަޔަކު ގެނެސް ސަރުކާރު ތެރެއަށް ލާއިންނޭ ގެންދިޔަ. ބައްލަވާ، އަޅުގަނޑުމެން އައީ ކޯލިޝަނެއް ހަދައިގެން، އެގްރީމެންޓެއްގެ ތެރެއިން. އެ އެގްރީމެންޓުގަ ސޮއިކުރެއްވީ ހުރިހާ ޕާޓީއެއްގެ ވެރިން. އެމްޑީޕީގެ ފަރާތުން ސޮއިކުރެއްވީ ރައީސް ނަޝީދު. ޖުމްހޫރީ ޕާޓީގެ ފަރާތުން ގާސިމް އިބްރާހިމް. އަދާލަތު ޕާޓީގެ ފަރާތުން ޝޭހު އިމްރާން. ރައީސް މައުމޫން އެމްއާރްއެމްގެ ފަރާތުން. އޭގަ އޮތް ސަރުކާރު ހިންގާނެ ގޮތް ލިޔެ ސޮއިކޮށްފަ ހުރިހާ ވެރިން. ރައްޔިތުން މަޖިލީހުން ދޭނެ އަދަދާ، އެކި ޕާޓީތަކަށް ދޭނެ އަދަދާ، ލޯކަލް ކައުންސިލް އިންތިހާބުގަ ދޭނެ އަދަދާ، ސަރުކާރު ބައިކުރާނެ ގޮތް އޮތް އޭގަ ލިޔެފަ. އަދި އެ އެގްރީމެންޓް ލިޔަމުން ދިޔައިރުގަ، އަޅުގަނޑު މިއަދުވެސް ހަނދާނުގަ އެބަހުރި، ގާސިމް އިބްރާހިމް ވިދާޅުވި، ތިމަންނަ އިތުބާރެއް ނުކުރަމޭ އަދި މި ތިބި ހުރިހާ ލީޑަރުން ސޮއިކޮށްގެން. އިބޫ ޖެހޭނެ މީގަ ސޮއިކުރަން. ތިމަންނަޔަށް މި އެގްރީމެންޓަށް އިތުބާރު ކުރެވޭނީ އަޅުގަނޑު އޭގަ ސޮއިކޮށްގެން. އެހެންވީމަ ކެންޑިޑޭޓެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު އެގްރީމެންޓްގަ ސޮއިކުރީ. އެހެންވީމަ، އަޅުގަނޑު ވެރިކަން ކުރަމުން ގެންދިޔައީ މި ތިއްބެވި ހުރިހާ ލީޑަރުން ސޮއިކޮށްފަ އޮތް އެގްރީމެންޓެއްގަ އޮތް ގޮތުން. އަޅުގަނޑު އަމިއްލަޔަށް ދިން މަގާމެއް އެހެން ޕާޓީއަކަށް ނޯންނާނެ. މިހެން މިދެންނެވި ގޮތަށް ރައްޔިތުންގެ މަޖިލީހުގެ ބައިކުރާނެ ގޮތާ، ޝެއާ ކުރާނެ ގޮތާ އެއްޗެއް އޮއްވާ ގައުމީ މަޖިލީހުން، އަޅުގަނޑުމެން ގައުމީ މަޖިލީހުން ފާސްކުރީ ނޫނެކޭ. ތިމަންނަމެން އެގްރީމެންޓުގެ އެ މާއްދާއަކަށް އަމަލެއް ނުކުރާނެ. ތިމަންނަމެން ހުރިހާ ދާއިރާއަކަށް ކުރިމަތިލާނެ. އަޅުގަނޑު އޭރުވެސް މަސައްކަތްކުރިން އެ ޑިފެންޑް ކުރެވޭތޯ. އެހެންނަމަވެސް، ގައުމީ މަޖިލީހުން އެގޮތަށް ނިންމީމަ، އަނެއް ދުވަހު ނިކުމެ އަޅުގަނޑު އޮތް ބައްދަލުވުމުގަ ދެންނެވިން އަޅުގަނޑު މިހުރީ އެމްޑީޕީގެ ހުރިހާ ކެންޑިޑޭޓުންނާއެކީ. އިންތިހާބު ކުރެވެން، ކޮށްދެވެން އޮތް ހުރިހާ މަސައްކަތެއް އަޅުގަނޑު ކުރަމުން ގެންދާނަން. 2019 ވަނަ އަހަރުގެ ރައްޔިތުން މަޖިލީހު އިންތިހާބު ކުރުމުގަ އަޅުގަނޑުގެ ދައުރު ކުޑައެއް ނުވާނެ. އަޅުގަނޑުގެ މަސައްކަތާ އެކީ. އެހެންނަމަވެސް އެއީ އަޅުގަނޑު މިދެންނެވިހެން އަޅުގަނޑުމެން ހުރިހާ ލީޑަރުން ސޮއިކޮށްފަ އޮތް އެގްރީމެންޓެއް އަރިމަތީގަ ބާއްވާ ނިންމި ނިންމުމަކާއެކީ އަޅުގަނޑު ދިޔައީ. ކުރިއަށް މިއޮތްތަނުގަ އަޅުގަނޑު ދަންނަވާނީ، ޕާޓީގެ ފަރާތުން ހަދާ އެފަދަ ލިޔުމެއްގަ ސޮއިކުރަން ވާނީ އިތުބާރު ހިފޭ ބޭފުޅަކު. އެ ބޭފުޅަކީ އަޅުގަނޑު ދަންނަވާނެ ގޮތުގަ ކުރިއަށް މި އިންތިހާބުގަ މި ވާދަކުރައްވާ މީކާއިލް. އަޅުގަނޑު މިދެންނެވިހެން ރިޔާސީ އިންތިހާބެއް އަދިވެސް ކާމިޔާބެއް ނުކުރެވޭނެ އަޅުގަނޑުމެން އެކަންޏެއް. އަޅުގަނޑަށް މިއަދު ފެންނަ މަންޒަރު މި ހިޔާލު ތަފާތުވާ ބޭފުޅުން ތިއްބަފާނެ. އެހެން ނަމަވެސް، ތާރީހުގަ ކަން ހިނގާފައި ގޮތަށް މި ރާއްޖޭގެ ރައްޔިތުންގެ ވިސްނުން ހުރި ގޮތް އަޅުގަނޑު މިދެންނެވީ. އެހެންވީމަ، މި ހުރިހާ ކަމަކަށް ތިބޭފުޅުން ވިސްނާ ވަޑައިން، އަޅުގަނޑުމެންގެ މި ކުރިއަށް މިއޮތް ޗެއާޕާސަންގެ އިންތިޚާބުގަ ތިބޭފުޅުން ގޮތް ނިންމެވުމަށް އެދެން. އަޅުގަނޑަށް އެދެނީ، ތި ހުރިހާ ބޭފުޅުން ނިކުމެ ވަޑައި، މި ޕާޓީގެ ކުރިއެރުމަށާ، މި ރާއްޖޭގެ ކުރިއެރުމަށްޓަކާ، ސުލްހައާ ހަމަޖެހުމަށްޓަކާ މީކާއިލް ނަސީމަށް ތިބޭފުޅުން ވޯޓް ދެއްވުން. އަޅުގަނޑު އެދެނީ ކުރިއަށް މި އިންތިޚާބުގަ މީކާއިލް ނަސީމަށް ފުރިހަމަ ކާމިޔާބީ. އިރާދަކުރެއްވިއްޔާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އެ ކާމިޔާބު މިންވަރު ކުރައްވާނެ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ކުރިމަގު ޗާލު ޖާލާ، ޖީލުން އައްފާދިލާސާ، ހިނގާ ބަހީއޭ ކަކުނޭ، އަތުކުޅަމާ ޗެޔާ ހޮވަން، މީކާއީލޭ ހޮވާނީ، އިތުބާރާ އެކު ހޮވާނީ، މީކާއީލޭ ހޮވާނީ، ނަންބަރު ތިނަކަށޭ އަޅާނީ، މީކާއީލޭ ހޮވާނީ، ރަންރީނދޫ ލަޝްކަރޭ މީ، ތިލަފަތް ހެޔޮވަރު ކުރަން. ޝުކުރިއްޔާ ރައީސް. އަނެއްކާވެސް އެމްޑީޕީން މިވަނީ ވަރަށް ބޮޑު ކާމިޔާބީއެއް ހޯދައްވާފަ. ރައްޔިތުންގެ މަޖިލީހުގެ އެމްޑީޕީގެ 13 ވަނަ މެމްބަރ ހިތަދޫ އުތުރު ދާއިރާއަށް އަލަށް އިންތިހާބުވެވަޑައިގެންނެވި ޢަބްދުﷲ ޞާދިޤް ސޯބެއަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. ތި އެންމެހާ ބޭފުޅުން ވެސް މި މަރުޙަބާގައި ބައިވެރިވެވަޑައިގެންދެއްވުން އެދެން. އެމްޑީޕީ ކުރިޔަށް، އެމްޑީޕީ ކުރިޔަށް. ލައްބަ ފުރުން ފުރިހަމަވީ. ތިނަދޫ ދެކުނު ދާއިރާގެ ކުރީގެ ނައިބް ރައީސް އަލްފާޟިލް މުޙައްމަދު ޙަސަން. އަލްފާޟިލް މުޙައްމަދު ޙަސަން. ހިތާ ހިތުން ތެދުވާށޭވީ. ވީވާށޭ ފިލާ ކުރޭތާ. ކުރިމަގު ޗާލު ޖާލާ. ޖީލުންނަށް ފާދިލާސާ. ހިނގާބަ ހިޔޭ ކަކުނޭ. އަތުކުޅަ މާޗެޔާ ހޮވަން. އާ މީކާއީލޭ ހޮވާނީ. އިތުބާރާ އެކު ހޮވާނީ. އާ މީކާއީލޭ ހޮވާނީ. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين سيدنا محمد وعلى آله وأصحابه وصحبه وسلم. ދިވެހިރާއްޖޭ ކުރީގެ ރައީސް އިބްރާހިމް މުޙައްމަދު ޞާލިޙު އެމްޑީޕީގެ ޒުވާނުންނާއި 30 ގިންތިތަކުގެ މެމްބަރުންނަށް އަލެއް އުއްމީދަކަށް ގެނަހަ ދެއްވަންނޭ ކެންޑިޑޭޓް ނަމްބަރު 3 މީކާއިލް ނަސީމް. ޕާޓީގެ މި ކުރިއަށް ނާއިބް ރައީސަކީ ރީކޯ މޫސާ، މި ރައްޔިތުންގެ މަޖިލީހުގެ ތިނަދޫ އުތުރު ދާއިރާގެ މެމްބަރު، އަދި މި ދެން 30 މެމްބަރުންނާއި، ކައުންސިލް މެމްބަރުންނާއި، ޑަބްލިއުޑީސީގެ މެމްބަރުންނާއި، ތިނަދޫގެ މި ލޮބުވެތި އެންމެހެ ރައްޔިތުން އެމްޑީޕީއަށް ނިސްބަތް ވެނެ. އަދި ވަކިން ޚާއްޞަކޮށް މި ޖަލްސާ ދުރާ ގާތުން އަޑުއަހަން އެންމެނަށް އަސް ހަމަ މިރައި ދަންނަވައިލަން އޮތު ތިބޭފުޅުންނަގެ މުސްތަޤްބަލެއް، ތިބޭފުޅުންނަގެ އުއްމީދަކު މި ކެންޑިޑޭޓް ނަމްބަރު 3 މީކާއިލް ނަސީމް. ދިވެހިރާއްޖޭ މި ޑިމޮކްރަސީ ކިޔަން ވޮއްޑެގެ ދަތަރަކެރަމުން ކޮޅުބުން ހުރައިގެން އަހާ ރާއްޖެ ލެފޫ 2004 ވަނަ އަހަރެއް. އެވޭލެސް މާސް ނިކަން އޮޅަކޮން، އޮޅަކަންޓައި ނިލަކަން އަސް ހުއްޓީ ނިކަން ޒުވާނެ އުމުރާއެއް. އެދުހާން ފޮއްޓީގެން މި ކެރަމުން މިޔާ މަސައްކަތުން އެންމެ ފެރަތަން އަހަންނާން ބައްދަލުކޮޅަށް ބަރުލަމާނީ ނިޒާމް. އެމްޑީޕީގެ ފެރަތަން އިންތިޚާބާ މި ހުވަދު އަތޮޅޭގައި މަދެވެންނީ އެމްޑީޕީގެ ދެވެނެ ތިނެވެނެ ހަތަރެވެނެ ތޭ ރަށްރަޓް. ތެނަދޫން އެރަށްރަޓުގެ ޑޯއްޓޯ ޖަހުވަންނަ މީހިންނަ ގޮހޯ ކޮންމެ ރަޓަކަން އެހެކުން ބާއިލައި، މަރްޙޫމް ސަލީމް ޢަލީ ރަޙިމަހުﷲ، ﷲ ތަބާރަކަ ވަތަޢާލާ ސަލީމްގެ ފުރާނަފުޅަށް ރަޙްމަތު ލައްވައި، ފުއްސަވައި، ސުވަރުގޭގެ ދާއިމީ ނިޢުމަތް މިންވަރު ކޮށްދެއްވުމަށް އެދި ދުޢާ ކެރަން. އެދުވަހުން ފައްޓައިގެން މި ޑޯ ޓު ޑޯ ޖަހުވައި ކެމްޕޭނުގެ މަސައްކަތު ކެރަމުން އާލިކަން އަހާ، އެ އިންތިޚާބުން އަހަންނަށް ނުވޫ ބަލި. އެނައްކަލެ ސިއްވަރާއެކު ނިކިމެ، 2008 ވަނަ އަހަރަށް ރިޔާސީ އިންތިޚާބުގައި އެމްޑީޕީން ވާދަކޮޅަށް. ނަތީޖާ ތިބޭފުޅުންނަށް ވިސްނަވަންނަ. އަހަންނާން 4 އަހަރު ދުވާގެ މަސައްކަތުން ލެބުނެ ނަތީޖާ. އެ 2008 ވަނަ އަހަރުގެ އުފެދުނު ވެރިކަމާސް ދެނަ ރައީސް އިބްރާހިމް ސޯލިހު ފާހަގަކުރެއްވި ލިކަން ކޯލިޝަނަކުން އަހަންނާން އާވ. އަދި އެއަށްފަހު އެ ވެރިކަން އުފެދީގެން 17 ދުހާ އެތެރޭ ކޯލިޝަނާ ރޫޅީގެން، 2012 ފެބްރުއަރީ 7 ވަނަ ދުހާ ވެރިކަމާ އިނގުނަމެ، 8 ވަނަ ދުހާ މުޅި ރާއްޖެއާ އެކީ އެއްކޮށް ނިކިމެ، މި ޕާޓީއާއެކު ތެދެވީމެ، މި ޕާޓީގެ ލީޑަޝިޕާ އެ ދުހާ ޓީވީތަކުގައި ލައިވްގައި ވާހަކަ ދެއްކުންނު މި ރާއްޖޭގެ ރައްޔިތުންނަށް ކޮޅު ޖިހާދެއްގެ ސަބަބު. އޭގެ ތެރޭގައި މި ތެނަދުވާކު އެމްޑީޕީއަށް ޓަކައި އެދުހާ ހުވެން ހޫވަޅައިގެން ތެދެވޫ ތެނަދޫގެ ލޮބުވެތި ރައްޔިތުންނެ މުޅި ގައުމަށް އެލާޓުވެ ސަމާލުކަމަށް އާވު ތެނަދޫގެ އެމްޑީޕީގެ ލޮބުވެތި ރައްޔިތުންނާއި، އިސްލާހަށް މަސައްކަތު ކެރަން، އިސްލާހަށް ތާއީދު ކެރަން ތެނަދޫގެ ލޮބުވެތި ރައްޔިތުން އެދުހާ ދެއްކީ ނަމޫނާ ހިތްވަރެއްގެ ސަބަބުން އެވޭލޭ އޮތް ސަރުކާރާ ކުދަކަކަލަން ތިރިކޮޅަށް. އެ ތެނަދުވާ މީ. އެއަށްފަހު މަގުމަންތޭ މި ޕާޓީގެ ލީޑަޝިޕުން ބޮނީމައި އުހަފާޑެ މަންތަން އަރައި މަގެތަކަށް ނިކިމެ މުޒާހަރާ ކޮޓެ އަޑަގަދަ ކޮޓެ އެތަކެ ބައިކެންނެ ޖަލު ކުދަގޮޅިޔަން ތާޑިވެގޮ ތޭރިތަކުގެ ތެރޭ މަރޭގެން އެބަގެ. މީ ހަމަ އެ ޕާޓީއާ އަދިޔަސް. އަދި އޭގެ ތެރޭ ވަރަށް ގިނަ ބައިކެންނަ އަނިޔާވެ އެކި ގޮއްގޮތުން އެކި ވަރުވަރުގެ ކަންކަން ކެރަމުން އާލިކަން ހާ 2013 އިންތިޚާބާ ހަމަ އާވޭލޭ އެ ދެ އަހަރު ދުހާ އެބޫ މި ރާއްޖޭގެ ތާރީޚުގައި އެންމެ ގިނަ މުޒާހިރާ ވީ ދެ އަހަރަށް ވެގެން އެޔަން. އެންމެ ބޮޑު ކެމްޕޭނެއް ކޮޅަށް ދެ އަހަރަށް ވެގެން އެޔަން. 2013ގެ ރިޔާސީ އިންތިޚާބުގެ ނަތީޖާ ކޮންމެ ގޮތަކަށް ގިޔަސް، ވެރިކަން ކޮޅަށް ޔާމީން އަބްދުލް ގައްޔޫމް ކިޔަން މީހެކެ އެމްޑީޕީއަކަށް ވެރިކަމަކަށް ނުވާވި. އެއަށްފަހު އެމްޑީޕީ ނިކިތޫ އޭގެ 1000 ހޯސްޕަވަރ އިތިރިކޮށްގެން އެ ސަރުކާރާ ވައްޓަން، އެ ސަރުކާރާ ކުދަކަކަލަން ތިރިކެރަން. އެކަމަކު، 2018ގެ ރިޔާސީ އިންތިހާބާ ޖެހެންނާ ދެކަން އެ ސަރުކާރަށް ދެމި އޮތެ. މީގެ ތެރޭގައި މޭޑޭ ބޮޑަ މުޒާހިރާ 100% ސަރުކާރަށް އިނގެންނެކަމު ނީނގުނު ސަރުކާރު. ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު ގިނިކަންޏާ ޖުމްހޫރީ މައިދާނަށް ވެސް ވަޑައިގެންނެވި، އެތަނަށް ޖަލަށް ވެސް ވަޑައިގެންނެވި، އަދި އޭގެ ފަހުން ދެތިން ދުވަހަކު ތެރޭ އެމަނިކުފާނު ވެސް މި ވަޑައިގެންނެވި. ދެން ކުރުކޮށް ބުނެލަންނަން އޮއްތު މީބޫ އެހެކުނަގަ މަސައްކަތެއްކޭކަން. މީބު ދެވެރިޔަކުންގެ މަސައްކަތެއްކޭކަން. ތެދެކެ، އަހަންނަން ކުރިޔަށް ކެއޮޅޭގެ ވޭލޭ، ދޯނިފަހަރު ދޮއްވީ ވޭލޭ، ދެލަކުވަސް އަތާ ޖަހަން ނުވައްކެނު، އޮނަކުވަސް އަތާ ޖަހަން ނުވައްކޭކެނު، ނަގިއްލަކުވަސް އަތާ ޖަހަން ނައްކޭކެނު. އަހަރާ ނިމީގެން އެންމެ ގިނަ މަހަބޭ ދޯނިޔަގެ އިނާމާ ލެބެނެ ވޭލޭ، އިނާމާ ހުވަންނަން އެޔަންނު ކެއޮޅެމި. ދުހާކުވަސް ކިރަން މަހަކު ނަގިލެސް ނިހި. އެމެ ރާއްޖޭގެ ރައްޔިތުންނަށް ދަންނަވައިލަންނަން ބޭނުން ވެންނު. އެމްޑީޕީގެ ރައްޔިތުންނަށް، އެމްޑީޕީގެ ލޮބެތި މެމްބަރުންނަށް ދަންނަވައިލަންނަން ބޭނުން ވޫ. މީ އެމްޑީޕީއާ މި ޕާޓީއާ ވުޖޫދު ވީ ފަހުން މި ޕާޓީގެ ލީޑަޝިޕަށް ޕީއެޗްޑީ ހަދާ ހިތޭ މީހުންނާއި، މާސްޓާސް ހަދާ ހިތޭ މީހުންނާއި، ޢިލްމުވެރިންނާއި، ފަންނުވެރިންނާއި، ހުނަރުވެރިންނާއި، ވަރަށް ދުލެހެލެނެ ކުޅަދާނަ ވާހަކަ ދެއްކުންތެރިންނާއި، އަދި ޕީއެޗްޑީ ނަގައިގެން އޭގެ ފަހަކޮޑަން ދެޑީ އިތިރުކޮށްގެން އާ ދަތެޑިރިޔަސް މިއްތެ ހުއްޓި. ޕާޓީގެ ލީޑަޝިޕްގަ ހުއްޓި. އެކަމަކު މި ޕާޓީގެ އެތެރޭ މި އޮންނާ ހެވެނަކު ވައި އަރަންލިކަން ވައި އަރާހައި، މި ލީޑަޝިޕް އެންމެނަން ވައިފަހި މި ވެންނު އޯފެނެ މުރިގަން. މި އެންމެނަ ދަތަރަކަރަން އޯފެނެ މުރިގަން. މީނެ އެހަކުނާސް އަލުން އަބެރައި މި ޕާޓީގެ ލީޑަޝިޕްގެ މަގާމަކުން އައި ނުދައްކި. މީއަސް އަހަންނާން ވިސްނަންނަން ޖެހޭނެ ކަމެއް. އަދި މީގެ އެތެރޭ ރިޔާސީ ދައުރަކަށް ކުރިމަތިލަންނަން، ރައީސްކަމުގެ މަގާމަށް ކުރިމަތިލަންނަން ވިދާޅުވީ، މި ޕާޓީއަށް ވަރަށް އިޚްލާޞްތެރި މަސައްކަތެއް ކޮށްދެއްވި ބޭފުޅެއް ހުސެން ޒަކީ. އެމަނިކުފާނު އެހެން ވިދާޅުވިތާ ހަފްތައެއްގެ ފަހުން އަހަންނަށް ފެނުނު ފަތިހު ފަތިސް ނަމާދަށް ގޮވައްޔާ ޓީވީ ހޮޅުވީ ވޭލޭ އުގުރާ ބިމަން ވަދުވާއި. ތިމާވެއްޓޭ ޖާބިރުއާއި ދެވެން ހޮޑާދު ބަޑެތިރަ ބޮލާ ގަންބާ ހިތު. އެގާތެ ލަދު ރާއްދެން ގިޔަމިހި އަދި ނުވެ. މަ މި ޕާޓީއަށް ވެދެގެ ފަހުން މަން ލެބުނަ ކޫދު އޮތޯ އަދި ވޯޓް އޮޑަންނަން މި ހުރައި ވާހަކަ މި ބުނަން. މަ މި ޕާޓީއަށް ވެދެގެ ފަހުން މަން ލެބުނަ ކޫދު އަދެ ބަތިއްޔާ ވޯޓް އޮޑަން. އަދިޔަސް މި ކިޔަންނު މަޔަ މާއްޓެ ރަގަޅ މީހަކުން ނޫންނިޔަ ތެދެކެ އެޔަކު ރަގަޅ މީހެކެ. މި އެންމެނަކުސް ރަގަޅ މީހެއް މިތާ ނުތިޔަތާ ގޯސް ބައިކެން. ދެން މި ޕާޓީއާ މިބުނީ 21 ވަނަ އަހަރާ ގަނަމުން މިއަންނަ ވޭލޭ މި ޕާޓީގެ އާންމު މެމްބަރުންނޭ މި ޕާޓީގެ ލީޑަޝިޕުން އެދުނަ މެއި ނޮކޮށްދޭނެ އެއްވެސް ކަމެކެ ނެތި. މުޒާހިރާކަށް މާލެ އެންނަ ބުނިފެ މާލެ އެޔަތް، އައްޑުއަށް އެންނަ ބުނިފެ އައްޑުއަށް އެޔަތް. އަދި މިރަޓު ތެހެލާނެ ސީމެގަ ތާއީދު ކިޔާ ހިގަންނާ ބުނީމެސް ހިގައި ހަތެ ބޫޓަ ބަލަކޮށްލާނެ މިތު. ހަރާން ވީ ކަމެއް. އެކަމަ މި ރާއްޖޭގެ މި ޑިމޮކްރަސީއަށް މަސައްކަތެއް ކަރަން މީންނަށް ހީވެންނު ތިމާ އެކަނި ހުއްޓެގެން އެ މަސައްކަތެއް ވީއަންނެ ހެން. އަދި ތިމާއަކު ދުނިޔޭގެ ހުއްޓި އެންމެ ގާބިލް މީހާ ނޫން އެހެން އޮންނަ ކަމެކެއް ނޫން މީބު. ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު ވަޑައިގަންނަވައިގެން އަހަންނަށް މިތާ ޕޯޑިއަމަކަށް އަރާ ވާހަކަ ދައްކަން ވެލޭ. އިބްރާހިމް މުހައްމަދު ސޯލިހު މާދެވަނަ މިތާ ތިޔަކަން ވާހަކަ ދައްކައިގެން މި ގައުމުގެ ބައިކަން ކަރަން ފާއިދެއް ކޮންނެއް. މި ޕާޓީގެ ލީޑަޝިޕުން މި ދެ ދައުރުގެ ކޮޅަށް ވެރިކަމުގައި ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހުވަސް، ރައީސް ނަޝީދުވަސް އަމިއްލަ ޖީބަށް މި ރާއްޖޭގެ ރައްޔިތުންނަށް ކޮށްދިނެ މިވަރު ކަމަކަސް ނޯން. ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް ކެރައްވަނަ ބުރަ މަސައްކަތުން ލިބެނެ އާމްދަނީން ދައުލަތަށް ނަގަނަ ޓެކްސް އަމާނާތްތެރިކަމާއި ރައްކާތެރިކަމާއެކު ބެލެހުއްޓުމުގެ ނިޒާމުގައި ވެރިޔަކުނަށް ހުންނާ މީހި އަދުލުވެރިކަމާއެކު މުޅި ގައުމުގެ ތެއްޔެ ރައްޔިތުންނަށް ޝާމިލްވެންލިކަން އެކަން ތަރުތީބު ކޮށްދެއްވަން. އޭގެ ތެރޭގައި އާބާދީ ބޮޑަ މީހުންނަށް ބޯކޮށް، އާބާދީ ކުދަ މީހުންނަށް ކުދަކޮށް ވެސް ލެބީ ގޮ ބައުޓް. އެކަމަކު އަހަންނާންނަށް މި ވެގެން މި އޮންނަ ލިހައްކު، އަހަންނާން މި އޮންނަ ކެހެނަކުން ތޯ މިކަމާ ކެރަންނަވު ތިމާން ފާއިދާ ހުއްޓު ކޮން ގޮތަކާ ތޯ؟ ޕާޓީއަށް ތާއީދު ކަރަން މީހިންނެސް ބޭނުން ވެންނޫ ތިމާން އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ވެރިކަމުން ލެބެންނަ ކޭންތެކެތޯ؟ ދެން ހުއްޓި ވެރިޔަކުން ބާފޭ ދެން ތެއްމިއަށް ލެބެންނަ ކޭންތެކެތޯ؟ ބޮޑަ ބަދަލެއްގެ ބާފޭ ދެން ލެބެންނަ ކޮން ފާއިދައެކެތޯ؟ އަހަން ބޭނުމެކެ ނޫން އެކެއްތެކަސް. 2008ކުން ވައްޓައިގެން، 2004 ވަނަ އަހަރުން ވައްޓައިގެން ޕާޓީ މަސައްކަތެއް ކޮޅޯ، އަޓަކޫދު ބޮޑަކޮޅޯ މަހަންގޯގެން އަދިޔަސް އައްލާހުގެ ރަޙްމަތުން މި ޞިއްޙަތުގައި ލެހެއްޓެވި ފަހޭ، ކުރިއަށް މިއޮތް ފަހަރެސް މަހަން ގިޔުމުގެ ހިތްވަރެއް ހަނަގާތު ހުއްޓި، ދައުލަތަށް ބަރޯސާވެގެން ސަރުކާރުން ކައިގެން އޮންނަން އަހަރިޔާ ގަސްތު ނުކެރަމަ. އަހަންނަށް ގެއްލެން އެއްތަކެއް ނޯންނެ. ގެއްލެން އެމީހިންނަށް އޭތި. ވެރިކަން ހޮވަންނަން އޮންނަ މީހަން އެ ވެރިކަމާ ގެއްލުނުމެ އެޔާ ހިތަން ކެރެން އަސަރު މާ ބޮޑެވެން. މާ ދިއްކޮށް މި ޑިމޮކްރަސީގެ ވާހަކަ ދައްކަން އެގެނެސް މީހެކެއް ނޫން މާއްކު. އެހެން ފަޔަސް ތިމީހިންނަށް އެސް އެގެންނޭ ކޮންމެ ހަލަން ދަނޑަކުވެސް އޮންނެ ދެކޮޅެއް. އެ ދާޑު ބުރިޔަކަށް ވިޔަސް ކެތަން ދިގެ ދަނޑަކަށް ވިޔަސް ދަނޑަކަށް ފެ ހުންނެ ދެކޮޅު. އެމެ އެމްޑީޕީގެ އެތެރޭގެ އިންތިޚާބެއްގައި ވާދަ ކެރައްވަނެ ދެ ކެންޑިޑޭޓުންނަށް ތެތްފެހޭ. މި ދެ ކެންޑިޑޭޓުންނަސް ޕްލެޖް ކެރަންނާ ހޮވެނެ ފޯމިއުލާ. ނޮހޮވެނެ ހެކަސް ނުހުންނެ. އެކަމަކު އަހަންނަން ދެއްކި ނަމޫނާއަކު ކާމިޔާބުގައި ހިތްތިރިކޮށްގެން، ނާކާމިޔާބުގައި ހިތްވަރުކޮށްގެން، އެ ނާކާމިޔާބުވި މީހިންނެ ކާމިޔާބުވި މީހިންނާ އެކު އަތާ އަތަ ޖޯޑުކޮށްގެން މަސައްކަތް ކެރަން ވާހަކައެއް. 2023 ވަނަ އަހަރެއް މި ޕާޓީގެ އާއްމު މެމްބަރުންނެ މި ޕާޓީގެ އެތެރެ ބޭއްޔާ ޕްރައިމަރީއެއް. މި ޕްރައިމަރީގެ ވާދަކުޅަވަ ރައީސް ސޯލިހުއާއި ރައީސް ނަޝީދު ހަމަ އެކަނި. މަގެ ހަދާން ފަހަރަކު ބަލިވީމަ ކުދަކޮށް މުސްކުޅިވީމަ ހަދާނެސް ވިއްދަ ބަލިވެފަންނެ. މަން އެގީގެން ހަމަ އެކަނި ރައީސް ނަޝީދު ބަލިވު އެ އިންތިޚާބުން އެކަނި ކަމަށް މަ ގަބޫލު ކެރަން މަ ހަދާނެސް ހުއްޓު. އެދުވަހު އެމްޑީޕީ ހަރުގެއަށް ވަޑައި ނުގަންނަވަ. ނަތީޖާ ގޮވައި ނިމެނެވޭލޭ މާޒިން އަހަންނަށް ފެނެންނު ރައީސް ނަޝީދު ސްޓޭޖުގައި ހުންނަވަންނެ. އަދި އެމަނިކުފާނު ކާމިޔާބު ކެރެއްވިޔަސް، އަދި ކޮންމެ ބޭފުޅަކުން ކާމިޔާބު ކެރެއްވިޔަސް، އެ ނާކާމިޔާބުވީ މީހަން ނުވަތަ އިންތިޚާބުގެ ބަލިވީ ފަރާތަށް މަރުހަބާ ކިޔޭ ޝުކުރު ދަންނަވަ. އެ ވަރަށް ރީތި ނަމޫނެއް. އެކަމަކު 2023 ވަނަ އަހަރު ފެނުންނު އެމަނިކުފާނު ބަލިވީ ފަހުން އެމަނިކުފާނު ނުވީލެ އަދި ނުވަގީ ގާންމޮން. އޭ ބޮސް ޑިމޮކްރަސީ. އެދުހާސް ބަލިވީ މީހާ، ކާމިޔާބުވީ މީހާއެކު ހިތްތިރިކަމާއެކު އެންނަންޖެ. އެމެ މި ކިޔަނޭތި ދިމާވެންނަން ބަޖެހެން. ވެންޓިލޭޓަރު ވަގެ، ގޭސް ވަގެ، ގޭސް އުޅިއެއް ހުދެ ޖަގިޔާ ލެވީ ވަގެ، މި ބޮޑަބުރޯ، ކުދަބުރޯ، މިތައް ހޭތިޔަސް ރައީސް ނަޝީދު އެއްބަސްވީމެ ހަމަ ހުދަ ކާފޫރު. އަހަން ރައީސް ނަޝީދު އާ ދެކޮޅޭގެ ފެ އަހަން އު ބާޣީން. މީއަޅަ ކޮންކަހަލަ ޑިމޮކްރަސީ؟ ރައީސް މީ ކޮންތާކު ދުނިޔޭގެ ކޮންބައި ކެނެ ދެންނާ ޑިމޮކްރަސީއެއް މީ؟ އެމެ މީއަޅަ އަޖާބެއްކަހަލަ ކަމެއް. މިކަމާ ދެން އަހަންނަށް ނުވެގެނެމެ އެގެނަ ބައި ކެނެ ބޮނަފީފެސް ރަގަޅެ. ދެން އޮއްތު މީކާއިލް ނަސީމް ހުވަންނަން ވޫ ކޭކޭގެ ހޮތޯ. ތެދެކެ. ރައީސް ނަޝީދު ކެތެން ފިޔަ ފޮޑަލެސް. ފުލޭޓަކެ އަހާ ރަންވެޔަށް ނުޖެހެންނެތް އެއްތެގެ ފިޔާ ކެތެން ދިގެސް ހުރޯޅި ނެންފައި. ނުޖެހެވެ. ދަތަރަކު ހުރައިފީ މަތިންދާ ބޯޓެކެ ހުއްޓީ މިސްރާބުގައި ގޮހޯ އެ ނޮއްޓޮވި ތަން ޖެހެވެންނޭ ހަމައިކެ ދުނިޔެ ނުފެން. އޭގެ މިސްރާބް ޖެހެން ބަދަލެއް ވެންނަން އެއްތަ އެޔަންނަން ބޭނުންވެނަ ގައުމަކާއި ދިމާން އަދި ބޯޓާ ޖަހުވަންނަން ބޭނުންވެނަ ރަންވޭއަކާއި ދިމާން ތިރިކެރަންނަން އަސް ޖެހެން، އަބެރަންނަން އަސް ޖެހެން، މީ އަދި އެ ބޯޓުގައި ދަތަރެކޮޅަށް އެންމެނަގެ ރައްކާތެރިކަމާއި ސަމާލުކަން އަސް ބޭނުން ވެ. އެމެ ގައުމެއްގެ ހަޔާތުގައި ޕާޓީއަކުން ނިންމަނެ އެންމެ ބޮޑެއް ނިންމަމަކު، މި ޕާޓީގެ ޗެއާޕާސަން ކަމުގެ އިންތިޚާބުގަ ވާދަ ކެރައްވަނަ ކެންޑިޑޭޓުންނަގެ އެތެރޭ އަދުލުވެރި އިންތިޒާމަކުން، ރަގަޅެ ސިޔާސަތަކުން، އައްލަން މި ޕާޓީއާ ގެނަހަ ދެންނެ ލީޑަރަކުން އަހަންނަން އިޚްތިޔާރު ކެރަން ޖެހެން. މީ ވަކި މީހަކުނާއި ޒާތީ ކަމެކޯގެން، ވަކި މީހަކުން މުޅޭގެން، ވަކި މީހަކުން ދެރޭގެނަކުން. އެމްޑީޕީގެ ލޮބުވެތި މެމްބަރުންނަށް އައި ދަންނަވައިލަންނޭ، މި 2004 ވަނަ އަހަރެން ފައްޓައިގެން މި ޕާޓީގެ ކަންކަން އިންތިޒާމުވެ ތަރުތީބުވެގެން ހުންނަ ގޮތާ ވޫ ގޮއްޕަކުން ރަގަޅަ މަސައްކަތަކަށް ނުވިޔަ އަދާ ހިސާބަށް ވާހަކަ މި ބުނަން. ދެން އެކަން ކޮޓަފައި ތެބަ އިކެންނަ މަން އެ ވާހަކަ ނުވަތަ އޭގެ ހަގީގަތް ދައްކައިލީމަ އައިގެ ގަބޫލުކޮށްލަން. ދާއިރާ ރަގަޅަ ނިޒާމަކުން ނިހިގައި. ޕާޓީގެ ޕްރައިމަރީތަކުގެ ވާދަ ކެރައްވަނަ ބޭފުޅުންނެ ވަރިހަމެ ކުޑާކުން މަންތަން އިނގުނަސް އައްލެސް އެޔަން އިންތިޚާބުގެ ވާދަވައި މި ޕާޓީއަށް 10 އަހަރަށް 5 އަހަރަށް މެދުކެޑުމަކަށް ނެތިއޭ އިޚްލާޞްތެރިކަމާއި، އަމާނާތްތެރިކަމާއި، ތެދުވެރިކަމާއެކު މަސައްކަތު ކެރަން ކުއްދާ އެކައްދަރަން އެޔަން ތަނާ ބަފަން. މީއަކު މޯލްޑިވިއަން ޑިމޮކްރެޓިކް ޕާޓީއާ ހިގަންނަން ޖެހޭނެ ނިޒާމެކެއް ނޫން. މި ޕާޓީގެ ލީޑަޝިޕަށް އާ މީހިންނެ އޯފެނެ މުރިގަން ގޮހޯ އޮއްސީލިކަން އަދެ އެނައްކަލައްޔަސް މި ޕާޓީއާ ބަޖެހެން ރަގަޅަ މިސްރާބަކަށް އަމާޒުހިފައި، މި ޕާޓީގެ ދާއިރާތަކާ ގޮފިތަން އިންތިޒާމުގެން ހިގެންނެ ރަގަޅަ އުސޫލެއް ކަނޑައަޅަން. މި މީކާއިލް މާ މޮޅޭގެން އަދި މާ ޒުވާނޭގެން ކެރަނަ ތާއީދެކެއް ނޫން މީ. މާޒީން ލެބެނެ އިބްރަތަކު އަދުލުވެރި އިންތިޒާމު ވެގަ ހޯތެން ރަގަޅެ ނިޒާމެކެ އެމްޑީޕީގެ ތެރެ ނެންއަ މި ބުނަން، ވަރަށް ކެރީގެން މި ބުނަން. އެހެން އޮންނާ އެއްތަނަކާ އަދެ މި ހާލަތުގައި މި ޕާޓީއަށް ނޯން. ދެން ވަކި މީހަކުން ހަމަ އިންތިޚާބުވެން ތަން ދަރަނިޔަސް ދެއްކޭ. ވަކި މީހަކުން އިންތިޚާބުވެން ތަން މެމްބަރުން އެއްލައްކަން ބާރެ. މީނެ ލީޑަރެއްގެ ދުހާކުސް މީހަކުނަށް ގުޅާހައި ފޯމާ ހުރައިލަންނަސް ބުނަން އޮއްކޭކެ ނޫން. މި ޕާޓީގެ އާއްމު މެމްބަރުން އިތިރިކިރަމުން އެއްނޫ، މި ޕާޓީގެ ވާދަވެރި އިންތިޚާބުތަކުގައި ޕްރައިމަރީގެ ވާދަކުރައްވަނަ ކެނޑިޑޭޓުން، ދާއިރާގެ މަގާމްތަކަށް ވާދަކުރައްވަނަ ކެނޑިޑޭޓުންނަށް ޕްރައިމަރީއާ ކާމިޔާބު ކުރަންނަން އެމީހެއްގެ އާއިލާ މީހާ، ރަހުމަތްތެރި މީހާ، ތިމާގެ މީހާ، އަވަށްޓެރި މީހާ، އެކުގައި އޮންޑި މީހާ، ލޯބިވެރިޔާ، ވެފައި ވަރިކޮޅު މީހާ، ވެގެން ހުންނަ މީހާ ވަދަވަންނު މި އިންތިޚާބުތަކަށް އަމާޒުހިފައިގެން އެނަ މީހިން. މީ ވަކި ލީޑަރަކުން ހާ ކޮށްދޭނެ ކަމެއްކޭކެ ނޫން. ތެނަދޫގައި ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު އެކިން ފޯމަކަށް ހިފައިގެން ހިނގި ތަނަކަށް އައިކެ ނުދައްކަ. ރައީސް ނަޝީދު ވެސް އެކި ފޯމް ހިފައިގެން ހިނގި ތަނަކަށް ސައި ނުދައްކަ. ދެން ކޮން އެއްލައްކަ މެމްބަރުންނެކޭ؟ 20 އަހަރަށް މި ވެންނު ކޮވަ އެއްލައްކަ މެމްބަރުން ނުވެއްޖެ ހަމަ. އޭބު ތިމާމެންނަށްޓަކައި ތިމާމެންނަށް ކަންކަން ކެރަނެ މެއި. ގައުމާއި މި ޕާޓީގެ ހައްގުގައި މަސައްކަތް ކެރަނެތްތަނަކާ އަދި އަހަންނަށް މި އޮންނަ 50 ވެރިކަން ލެބިގެފޭ 70. މީތި ތިރިވެން ނުވަޅަ ކޮންމެސް ކަމެކެއް ވެގެން. ދެން އޮތެ އެންމެ ނުބައި މި ރާއްޖޭގެ ގާނޫނު ހަދަން މަޖިލީހުން ވެސް ނުވެ މި އޮންނަ ކަމާ ވޫ. ޕާޓީގެ މެމްބަރުން އެމްޑީޕީގެ ޕްރައިމަރީއާ ކާމިޔާބު ކުޅަވުމުގެ ތަސައްވަރެއް އޮންނަވު ޕީޕީއެމް. މި އަޖާބެއް ކަހަލަ ކަމެއް. މަ ވާދަ މި ކެރަންނު ރައްޔިތުންގެ މަޖިލީހުގެ ޕްރައިމަރީ ގޮނޑަށް. މަގެ މުޅި އާއިލާ ޕީޕީއެމް. މަ އަދެ ސޮއިކެރަން ނުވަ ބޮނީމައި އެންމެން ރާސް ކޯރަކުން ފެނޭން ލިކަން އެމްޑީޕީ. އެއްކަލެ އިޚްލާޞްތެރި، އަމާނާތްތެރި، ތެދުވެރިކަމާއެކު މި ޕާޓީއަށް މަސައްކަތު ކޮޅެ މީހާ، އެއަކު އޭގެ މުޅި ހަޔާތަށް ޕާޓީއަށް ގުރުބާން ކޮޅެ މީހެއްގެ އާއިލާ ވަރަށް ކުދެ، ތަނަވަސްކަން ވަރަށް ކުދެ. އެޔަށް އެއްކަލެ ފުރުސަތާ ގެއްލީގެން ގިޔަވ. އޭ ކޮން ކަހަލަ ޑިމޮކްރަސީއެއް؟ މި ޕާޓީ އޮންނަން ޖެހޭނެ ރަގަޅަ ހަރުދަނާ އުސޫލަކު، މި ޕާޓީއަށްޓަކައި މަސައްކަތު ކެރައްވާނެ ބެއިފުޅުންނެއް، އެކަމުގެ ޝައުގު ހުންނާ މީހަން އެ މަގާމާއި ދިމާ ގިޔުމުގެ މިސްރާބު ފަހިވެފައި އޮންނަން ޖެހެން. އޭބު ކެންޑިޑޭޓް ނަމްބަރު 3ކަށް މަ ވޯޓާ ދެން ހަމައެކަނި ސަބަބާ. ދެން މި ބޮޑަ ބަދަލުގެ އެތެރެ މި ބުނަންނު ތެންމިހާ މި ދައުލަތުގެ ވެރިޔަކުންމާއި. ދައުލަތުގެ ވެރިޔަކުނަށް އައިކަސް އުއްމީދު ކޮށްލަންނެ 2028ގެ އައިކެ ވާދަކަރަމާސް މަން ބޮނިޔަން. އެކަމަކު އޭބު މުޅި ރައްޔިތުންގެ ރުހުން އޯގެން ގައުމެއްގެ ވެރިކަމަށް އާވިޔަ. އަދި ގައުމަށް ގެނެންނަން ބޭނުން ވެނެ ކޮންމެ ބަދަލެކެ މި ގެނެންނު ރައްޔިތުންނަށް ފެންނަ ނުފެންނަ ވޯޓެއް ނަގައިގެން ގާނޫނު އަސާސީއަށް ބަދަލެއް ގެނަހަގެން ކެރަން ބާވަތުގެ ކަންކަން. އެކަމަކު، މީދެ ހަމަ ކުއްލިއަކަށް އަހަންނަށް މި ފެނެންނު ބޮޑަ ބަދަލަކު އެތެރެން އާ ވާހަކަ. އެ ބަދަލާ ގެނަހަގެން ދައުލަތުގެ ވެރިޔަކުނަށް ގެނެންނަން އެ ވިދާޅުވެނެ ބެއިފުޅާ 2023 ވަނަ އަހަރެއް އިމްތިޔާޒް ފަހުމީއާ ވާދަކޮޅަ ދުހާ ވިދާޅުވިއްޔޭ، ހިންގާލާނަން، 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 ނުރޫޅޭނެ، ނުރޫޅޭނެ، ނުރޫޅޭނެ. އަހަން ހޮވު ފަހަރަށް ވަރަށް ބޮޑު އުއްމީދަކާއެކު، ދާއިރާގެ ބޮލުގެ ނިސްބަތަށް ކޮންމެސް އެއްތަކެއް ތެންމީ ދެންނެމާ ވިދާޅުވި، މި ރާއްޖޭގެ ނެތި އެ ބޭފުޅާގެ އެ ސިޔާސަތުގެ ދަޓުން، އެ ވައުދުގެ ދަޓުން އަސް އެކެއިން ލޯ ލާރިއެކްސް ލެބުނެ، އެކެ ދާއިރާސް މި ރާއްޖެ ނޯން. ޕާޓީއަށް ލެބުނެ އާމްދަނީ 2 އަހަރުގެ ތެރޭ 23 ވަރަކަށް މިލިއަން ރުފިޔާ ތަޅައި ހުއްސެއް. ދާއިރާކަށް އެއްތަކެއް ދިންނުވައްކޭކަން. ނިމުނު ވޭލެ ޕާޓީއާ އޮތު ދަރައިގޮ ދެން އެ ދަރަނި ދައްކަން އެހެން މީހަކު އިންތިޚާބު ކަރަން އެހެން އޮންނަ ކަމެއް ކޭކަނު. މި ޕާޓީއަށް އެނެ ބޮޑަށް ބަދަލާ ވޫ، މި ޕާޓީގެ އެތެރެ ހިންގުން ހަރުދަނާ ވޫ، މި ޕާޓީއަށް ނިސްބަތުވެން މީހިންނަށް އަދުލުވެރިވުން، މި ޕާޓީއަށް އިޚްލާޞްތެރިކަމާއެކު ދިވެހި ރައްޔިތުންނަށް ކޮޅަށް އުއްމީދެއް އަލުން އަލަކޮށްދިނުން. މަ މި އިންތިޚާބުގައި ރައީސް ނަޝީދުއާ ދެކޮޅަވި އެކިން ސަބަބަކާހެ. 2004 ވަނަ އަހަރަށް ފައްޓައިގެން މި ޕާޓީއަށްޓަކައި މި ރާއްޖޭގެ އެމްޑީޕީއަށް ނިސްބަތު ވެނެ އެންމެނެއް އެމަނިކުފާނުގެ ފަހަތްޕުޅުގައި އެކޮށްދެއްވި މަސައްކަތުގެ އަގެއް އެމަނިކުފާނު މީޒާން ކެރެއްވި ގޮތުގެ ހިތާމާގައި މާދެ އެމަނިކުފާނު ތާއީދު ނުކެރެވު. ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހުއާ ކެތެން ހަސަދަވެރިކަމެއް އޮތަސް، ކެތެން ރޫޅިވެރިކަމެއް އޮތަސް، 2023 ވަނަ ރިޔާސީ އިންތިޚާބުގައި ރައީސް ނަޝީދު، މައު ރައީސް ނަޝީދު އެތަނާ ވިދާޅުވެންނާ، މި ޕާޓީގެ އެކި ގުނަވަންތަކުން ތެންމިހައްޓަކައި ވީ ޖިހާދާއި، ވީ ލޯއްބާއި، ކޮޅަށް އިހުތިރާމާއި، ވީ ގުރުބާނީއަށްޓަކައި މި ޕާޓީއާ މަގުމަތި ކަރަން ތެންމި ނުއެދަމާޔަ، މީބު ތެންމިހާ އިބްރާހިމް މުހައްމަދު ސޯލިހު ދެނަ ވޯޓަކަށް ނުންއާ، މި ތެންމިހަން ތާއީދު ކަރަން އެންމެނެ އެމްޑީޕީއަށްޓަކައި މި ވޯޓާ 2023 ވަނަ އަހަރު ދެންނާ ބޮނި އެއްތަނަކާ، އަދި އައިކަސް އެ ހިތަށް ވީ ތަދެއް ފެލުވައިލައި އައި ހުންނެ މިތާ ރައީސް ނަޝީދުއާ އެކު. އެބު މި އިންތިޚާބުގައި މީކާއިލް ޖޫސްކޮޅު ދެވަނަ ސަބަބަކު. އެމެ މި އެންމެނަށް ވީ ގުރުބާނެއް އެދުވާ ހަދާން ނެތި ވީ މީހަކުން އައްލޭ ޗެއާޕާސަންކަމުގެ މަގާމުގައިޔަސް އެ ހަދާނެއް ނުހުއްޓުމާއެކު ގާތަ ކަމަކަށް ސިކުޑިއަށް ވިސްނެންނަން ހެދީ. މަން ހީވެންނު ހަމަ މިކަލެ މީކާއިލް މި ޕާޓީގެ 30 މެމްބަރުންނަށް ވޯޓު ދެއްވައިގެން އިންތިޚާބު ކޮށްދެއްވައިފި ފަހެ މި ޕާޓީގެ އުއްމީދެއް ވަރަށް ބޮޑަށް އަލޭގެން އެޔަންނީ. ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހުއާ ރައީސް ނަޝީދުއާ ދެބޭފުޅުންނެއް މަގެއް ދައްކައި، އެހެން މީހުންނަށް މި ފުރުސަތު ހުވައިދީ، ތިމާމެންނަށްކުވެސް މި ދުނިޔޭގައި ދާއިމަން ތިބެންނެ ބައިކެނެ ނޫންކަމާ ދެނެގެން، ދެންތެ މީހުންނަށް މަގެއް ދައްކައިގެން، މި ޕާޓީއާ އެނެއްކަލޭސް 2028 ވަނަ އަހަރާއި، އަދި މި ގައުމުގެ ރައްޔިތުންނުގެ މުސްތަގްބަލާ އުއްމީދަށްޓަކައި، ސީދާ އަމާޒު ހިފެނެ ރަގަޅެ މިސްރާބަކު މި ޕާޓީއާ ދޮއްވެންނެ އިންތިޒާމެކެ ގާއިމް ކުޅުމަށްކު އަދި މި ޕާޓީއަށް އޮތެ އެންމެ މުހިއްމު އެއްކަން. އެމެ މަ އަބަދުވެސް އެދެންނޫ އެމްޑީޕީއަށް ކާމިޔާބެއް. ހަދާނެ ކަރުނެތި ކުރިޔަސް މައިމުނު ހަލަން ދަނޑެސް ދެކޮޑެ ހޮއްވަ. މި އިންތިޚާބުގެ ނަތީޖާ ކޮންމެ ގޮތަކަށް ނިމުނަސް، އެމްޑީޕީގެ ލީޑަޝިޕުން އިންތިޚާބު ވެނެ ކޮންމެ މީހަކުނާއެކު ހިތްވަރާއެކު މާޒީގެ އިސްކޮޅަ ގޮތަށް މަސައްކަތެއް ކެރެނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން މުޅި ރާއްޖޭގެ އެމްޑީޕީގެ ލޮބުވެތި ރައްޔިތުންނަށް އައިކަ އަރުވަން. އެކަމަކު، އެ ކާމިޔާބު ވެނެ ފަރާތުން އަސް އެގެންނަން ޖެހެން ނެތް، އެ ނާކާމިޔާބީ މީހިންނަށް ހިތްވަރު ދީގެން، އެމީހިންނެސް ލައިގެން ކަމާ، ދެން ތެންފެލާނެ ނަގާހައި އޮޑަން އޮތެ ފިޔަވަޅަން، ތެންފެލާނެ މި އުއްމީދު މިކެރެނެ މަންޒިލަށް ވާސިލް ވިޔެންނަވ މި މީހިންނެސް ލައިގެން ކަމާ އެގުމާއްކު ވަރަށް މުހިއްމު ކަމެއްގެ ގޮތުގައި މިރައްޔެސް ހަދުމަ ކޮށްދެން. މަގެ ދުޢާއަކު އެމްޑީޕީ މިކެރެނެ މަސައްކަތުގައި މާތް ﷲ ބަރަކާތް ލެއްވުން. މަގެ ދުޢާއަކު މި އިންތިޚާބުގައި މީކާއިލުއަށް ކާމިޔާބު މިންވަރު ކޮށްދެއްވުން. މަގެ ދުޢާއަކު މި ރާއްޖޭގެ އެމްޑީޕީއަށްޓަކައި، އެމްޑީޕީ ދެކެ ލޯބިވެނެ، މި ގައުމަށް ހެޔޮ އެދެނެ އެންމެނެ، މި ޕާޓީއަށް އެންމެ ފާއިދާ ހުއްޓި ގޮތަށް މި 12 ވަނަ ދުހާ އޮޑަނަ ވޯޓުގައި ވޯޓު ދެއްވަންނޭ ކަމަށް. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ މުޙައްމަދު ޙަސަން. ޕާޓީގެ ހިންގުން އައު އުސްމިންތަކަކަށް ވާސިލްކޮށްދިނުމަށްޓަކާ އަޅުގަނޑުމެން ބޭނުންވަނީ ޕާޓީގެ ހަރަކާތްތައް ވަރުގަދަކުރުމަށް ތަފާތު އާ ހިޔާލުތަކެއް ގެންގުޅުއްވާނެ ހިތްވަރުގަދަ ޒުވާން ލީޑަރެއްކަން ކަށަވަރު. ދެން އޮންނާނީ ޕާޓީގެ ޗެއާޕާސަންގެ މަގާމަށް ވާދަކުރައްވާ ކެންޑިޑޭޓް ގަލޮޅު ދެކުނު ދާއިރާގެ މެމްބަރ އަލްފާޟިލް މީކާއިލް އަޙްމަދު ނަސީމްގެ ވާހަކަފުޅު ދެއްކެވުން. އަލްފާޟިލް މީކާއިލް އާދަމް ނަސީމް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ރައީސް އިބްރާހިމް މުޙައްމަދު ޞާލިޙް، ތިނަދޫ އުތުރު ދާއިރާގެ ކުރީގެ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރު މުޣްނީ، އެމްޑީޕީގެ ކުރީގެ ޗެއާޕާސަން މޫސާ މަނިކް، އެމްޑީޕީގެ ކުރީގެ ޕާލަމެންޓްރީ ގްރޫޕްގެ ޑެޕިއުޓީ ލީޑަރު، ހުވަދޫގެ އިތުބާރު ކެމްޕޭނުގެ ކޯޑިނޭޓަރ މުއީދު، މި ޖަލްސާޔަށް ދުރާ ގާތުން ވަޑައިން ތިއްބެވި، އަދި މި ޖަލްސާ ދުރާ ގާތުން ބައްލަވަމުން އަޑުއައްސަވަމުން ގެންދަވާ އެންމެ ބޭފުޅުން، ތިނަދޫގެ އިންތިހާބީ ކައުންސިލަރުން، ޑަބްލިއުޑީސީގެ އެންމެ މެމްބަރުން، އައްސަލާމް ޢަލައިކުމް. އަޅުގަނޑު މި އިންތިހާބަށް ކުރިމަތިލީ ވަރަށް ފޮނި އުއްމީދުތަކާއެކު. މި ޕާޓީއަށް، މި ޕާޓީގެ ކުރިމަގަށް ވަރަށް ރަނގަޅު ތަސައްވަރެއް އަޅުގަނޑު ތަންފީޒު ކުރަން ހިތުލައިގެން. މި އިތުބާރު ކެމްޕޭނުގެ ތިނަދޫ ޖަލްސާގަ އަޅުގަނޑުގެ އެންމެ އިސް ވާޖިބެއް ކަމުގަ ދެކެނީ، މިއަދު ހިތަދޫ އުތުރު ދާއިރާގެ ބައި އިލެކްޝަން ވަރަށް ފުރިހަމަ ކާމިޔާބީއަކާ އެކު ކާމިޔާބު ކުރެއްވި އަޅުގަނޑުމެންގެ ޕާލަމެންޓްރީ ގްރޫޕްގެ 13 ވަނަ މެމްބަރު އަބްދުލްވާހިދު ސޯދިގް ސޯބެއަށް މަރުހަބާ ދެންނެވުން. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ކާމިޔާބަކީ އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތް އިތުބާރު ކެމްޕޭނުން ވެސް އަދި ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީން މުޅި ޖުމްލަ ގޮތެއްގަ މި ޕާޓީން ވެސް ކުރަމުން މިގެންދާ މަސައްކަތް، ސަރުކާރު ޖަވާބުދާރީ ކުރުމުގެ މި މަސައްކަތަށް ލިބިގެންދާ އިތުރު ހިތްވަރެއް. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ސަރުކާރެއް ޖަވާބުދާރީ ކުރުވަން، 2028ގަ މި ޕާޓީ އެމްޑީޕީއަށް ކާމިޔާބު ހޯދަން އެންމެ ފުރަތަމަ ކުރަންޖެހޭ މަސައްކަތަކީ އެމްޑީޕީ މުއައްސަސާއެއްގެ ގޮތުގަ ހަރުދަނާ ކުރުން. އަޅުގަނޑުމެން އިތުބާރު ކެމްޕޭނުން މި ކުރަމުންދާ މަސައްކަތަކީ އެ މަސައްކަތް. އެމްޑީޕީ މުއައްސަސާއެއްގެ ގޮތުގަ ހަރުދަނާ ކުރަން ބޭނުން ނަމަ، އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން އަޅަންޖެހޭ ފިޔަވަޅަކީ، އެމްޑީޕީއަކީ ރައްޔިތުންގެ އިތުބާރު ލިބިފައިވާ މުއައްސަސާއަކަށް ހެދުން. އެމްޑީޕީއަކީ ވަކި މީހެއްގެ ވަށާ އެނބުރޭ ޕާޓީއެއްގެ ގޮތުގަ ނޯވެ، އެމްޑީޕީއަކީ އިންސްޓިޓިއުޝަނެއްގެ ގޮތުގަ، އެމްޑީޕީއަކީ މުޅި ރާއްޖެ ދަންނަ މުއައްސަސާއެއްގެ ގޮތުގަ ދެމިއޮންނާނެ ތަނެއްކަން ރައްޔިތުންނަށް ކަށަވަރުކޮށްދިނުން. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި އިންތިހާބުގަ މި އިތުބާރު ކެމްޕޭނުން ކުރީގެ ރައީސަކާ ވާދަ މި ކުރަނީ އަޅުގަނޑުމެން އެމްޑީޕީގެ ފަރާތުން އެކަން ސާބިތުކޮށްދީފަ ވާތީ. އަޅުގަނޑުމެން މި އިންތިހާބުގަ ކުރީގެ ރައީސަކާ މި ވާދަ ކުރަނީ ތިނަދޫގަ ތިބި އެމްޑީޕީގެ އާއްމު މެމްބަރުން ފާއިތުވެދިޔަ ތިން ހަތަރު އަހަރު މެދުކެނޑުމެއް ނެތި ކުރެއްވި މަސައްކަތުން އެބޭފުޅުންނަށް މި ޕާޓީއަށް އަންނަން މަޖުބޫރު ކުރުވީތީ. ވަރަށް ބޮޑަށް މަރުހަބާ. މި އިންތިހާބުގަ އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑަށް އިވޭ އެއް އަޑަކީ ފާއިތުވެދިޔަ އަހަރުތަކުގަ އެމްޑީޕީ އޮތީ މަރުވެފައޭ. އެމްޑީޕީ އޮތީ މޯޅިވެފައޭ، އެމްޑީޕީގަ އެއްވެސް ކަމެއް ނެތޭ. އެހެން ނަމަވެސް، އަޅުގަނޑު ހަމަ ހިތަށް އަރަނީ އެހާ ކަމެއް ނެތް، އެހާ މަރުވެފަ އޮތް ޕާޓީއަކަށް އެހާ ބޮޑުވާނެ، އަދި ދިވެހިރާއްޖޭގަ އެންމެ ބޮޑުވާނެ ކަމަށް އެބޭފުޅުން ވިދާޅުވި ޕާޓީއެއްގަ ތިއްބެވި ހުރިހާ ލީޑަޝިޕްގެ ބޭފުޅުން އަނބުރާ އަންނަން މަޖުބޫރުވީ ހަމަ މި ޕާޓީއަކީ އެހާ ކަމެއް ނެތް، އެހާ މަރުވެފަ އޮތް ޕާޓީއަކަށް ވީމާ ބާއޭ؟ ނޫން. މި ޕާޓީ ދިރުވަން، މި ޕާޓީގެ ހިތްވަރުގަދަ އެމްޑީޕީގަ ދެމި ތިއްބެވި އާއްމު މެމްބަރުން ކުރެއްވި ބުރަ މަސައްކަތުން މިއަދު އަޅުގަނޑުމެންނަށް ނިމިދިޔަ ލޯކަލް ކައުންސިލް އިންތިހާބް ކާމިޔާބު ކުރެވުނީ. މި ޕާޓީގަ ދެމި ތިއްބެވި ކެނޑި ނޭޅި މި ޕާޓީގަ މަސައްކަތް ކުރަމުން ދިޔަ އާއްމު މެމްބަރުންގެ ހިތްވަރާ ބުރަ މަސައްކަތުން އަޅުގަނޑުމެންނަށް މިއަދު ހިތަދޫ އުތުރު ދާއިރާގެ ބައި އިލެކްޝަން މި ކާމިޔާބު ކުރެވުނީ. އެއީ މި ޕާޓީ ގަދަވީމަ، އެއީ މި ޕާޓީގަ އަދިވެސް އެ ރޫހު، އެ ޖޯޝު ހުރީމަ. އިރާދަކުރެއްވިޔާ 2028ގެ ރިޔާސީ އިންތިހާބު ވެސް ކާމިޔާބު ކުރާނީ ހަމަ މި ޕާޓީން، މި ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީ، އެމްޑީޕީ. އަޅުގަނޑު މި އިންތިހާބަށް ނުކުތީ މިދިޔަ އަހަރުގެ ނޮވެމްބަރު މަހު. އަޅުގަނޑު އިންތިހާބަށް އަޅުގަނޑުގެ ނަން އިއުލާން ކުރިއިރު، އަޅުގަނޑު ހިތުލައިގެން ހުރީ އަޅުގަނޑުގެ އެދުރަކާ ވާދަކުރާކަށް ނޫން. އެހެން ނަމަވެސް، އަޅުގަނޑުމެންނަށް މިއަދު ވާދަ ކުރަން މި ޖެހިފަ ވަނީ ދިވެހިރާއްޖޭގެ ކުރީގެ ރައީސަކާ އަދި އަޅުގަނޑު ވަރަށް އިޙްތިރާމް ކުރާ އަޅުގަނޑުގެ އެދުރަކާ. އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުން، މި އިންތިހާބުގެ ނަތީޖާ ގުޅިފަ ވަނީ ކުރިއަށް އޮތް 2028ގެ ރިޔާސީ އިންތިހާބުގަ މި ޕާޓީ ދާން ބޭނުންވާ މިސްރާބާ. މި ޕާޓީގެ އާއްމު މެމްބަރުން މި އިންތިހާބުގަ ނިންމާ ގޮތަކުން އަޅުގަނޑުމެންނަށް އޮތީ ދެގޮތެއް. އެއްގޮތަކީ ވަރަށް ކުޑަކުޑަ ގްރޫޕަކަށް، ވަރަށް ކުޑަކުޑަ ސާކަލްއަކަށް މި ޕާޓީގެ ހިންގުން، މި ޕާޓީގެ ލީޑަޝިޕް ހަވާލު ކުރުން. ދެން ތިއްބެވި ހުރިހާ ބޭފުޅުން ފަހަތު ސަފަށް، ގިޔާސުއްދީން ހޯލުވެއްޖެއްޔާމުން ގިޔާސުއްދީނުން ބޭރަށް ދާން ޖެހުން. މީ އަޅުގަނޑު ދައްކާ ވާހަކައެއް ނޫން. މީ ހިތާމަޔާއެކު އަޅުގަނޑު ދަންނަވަން، އަޅުގަނޑާ ވާދަކުރައްވާ ކެންޑިޑޭޓް އަޅުގަނޑުމެންގެ ރަސްމީ ގައުމީ މަޖިލީހުގެ ގްރޫޕްގަ ލިޔުއްވާފައިވާ މެސެޖެއް. އަޅުގަނޑު މި އިންތިހާބަށް ނިކުމެ މިހިރީ އެމްޑީޕީއަކީ ހުރިހާ އެންމެނަށް ފުރުސަތު އޮތް، ތަފާތު ހިޔާލުގެ، ތަފާތު ފިކުރުގެ ހުރިހާ އެންމެނަށް، އަދި މި އިންތިހާބުގަ އަޅުގަނޑާ އެކު ތިއްބެވި ބޭފުޅުންނަށްވެސް، އަދި އަޅުގަނޑާ އެކު ނެތް ބޭފުޅުންނަށްވެސް، މުސްތަގްބަލްގަ ޖާގަ އޮންނާނެ، މުސްތަގްބަލް އޮންނާނެ ޕާޓީއެއްގެ ގޮތުގަ ބައްޓަން ކުރަން. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުގެ ޗެއާޕާސަން ކަމެއްގަ މި ޕާޓީއަކީ ބޮޑު ޕާޓީއަކަށް ހަދާނީ، މި ޕާޓީއަކީ ފުރުސަތު އޮތް ޕާޓީއެއްގެ ގޮތުގަ ދިވެހިރާއްޖޭގެ އާއްމު ރައްޔިތުންނަށް، ދިވެހި ރައްޔިތުންނަށް ދައްކައިގެން. އަޅުގަނޑުމެން މިދާ ކޮންމެ ރަށަކުން އިތުބާރު ކެމްޕޭނުން އަޅުގަނޑުމެން މިހާ ތަނަށް 70އަށްވުރެ ގިނަ ރަށަށް ޒިޔާރަތް ކުރެވިއްޖެ. އަޅުގަނޑުމެން މިދާ ކޮންމެ ރަށަކުން ދައްކާ ވާހަކަޔަކީ، އެމްޑީޕީގެ މައި އޮފީހަށް، އެމްޑީޕީގެ ލީޑަޝިޕަށް ތިމަންނާމެން އާއްމު މެމްބަރުން މި ތިބޭ ބައެއްކަން ހަނދާންވަނީ އިންތިހާބަކާ ޖެހުނީމައޭ. އަޅުގަނޑު އެމްޑީޕީގެ ޗެއާޕާސަންގެ މަގާމަށް މި ވާދަ ކުރަނީ މިކަމަށް ނިމުމެއް ގެންނަން. އަޅުގަނޑު މި ވާދަ ކުރަނީ އެމްޑީޕީގެ މައި އޮފީހަކީ އިންތިހާބެއް އޮތަސް، އިންތިހާބެއް ނެތަސް، ތިބޭފުޅުންނާ ގުޅުން ބާއްވާނޭ އެމްޑީޕީގެ މައި އޮފީހަކަށް އެތަން ހަދަން. އިރާދަކުރެއްވިޔާ އެކަން އަޅުގަނޑުމެން ކުރާނަން. އަޅުގަނޑުމެން ގާތު އެއްވެސް މީހަކު އަދި މިހާތަނަށް ދިމާވި އެންމެ އެމްޑީޕީގެ މެމްބަރަކުވެސް އަޅުގަނޑުމެންނާ ހަމައެކަށް ކަންބޮޑުވުމެއް ނުގެނޭ ދިވެހިރާއްޖޭގަ ބޮޑުވަޒީރެއް ނެތިގެނެއް. އަޅުގަނޑުމެންނާ ހަމައެކަށް އެ ކަންބޮޑުވުމެއް ނުގެނޭ. ދިވެހިރާއްޖޭގަ ހުންނަންވަނީ ބޮޑުވަޒީރަކާ ރައީސެއްކަމުގެ ވާހަކަ ދައްކާ ހަމަ އެންމެ އެމްޑީޕީ މެމްބަރަކާވެސް އަދި އަޅުގަނޑަކާ މި ކެމްޕޭނަކުން ދިމަލެއް ނުވޭ. އެބޭފުޅުން ދައްކާ ވާހަކަޔަކީ ހާދަ ދެރައޭ، މިވަގުތު ތިމަންނާ ކާންޖެހޭ އަސާސީ ބޭސް ތިމަންނާޔަށް ކާކަށް ނުލިބޭ. އެބޭފުޅުން ދައްކާ ވާހަކަޔަކީ އެމްޑީޕީގެ ސަފަށް އަރާލަން ދާން މިއަދު ތިމަންނާގެ ކުއްޖާޔަކަށް ނުކެރޭ، ހުރި ފެނަކައިގެ އެއްކަލަ ވަޒީފާގާ ތާށިވެ، އެ އިންޒާރުގެ ބިރުގާ ގޭގާ ތާށިވެފައި. އެމީހުން ދައްކަމުންދާ ވާހަކަޔަކީ ކަރަންޓު ބިލް އާދަޔާ ހިލާފަށް ބޮޑުވެއްޖެ. އެމީހުން ދައްކަމުންދާ ވާހަކަޔަކީ މިއަދު ދިވެހިރާއްޖޭގާ ނޫސްވެރިކަމުގެ މިނިވަންކަމެއް ނެތޭ. ހިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަމެއް ނެތޭ. ބުނާ ކޮންމެ ބަހަކަށް އިންޒާރެއްދީ އޭނާ ގެޔަށް ފޮނުވާލާނެ ކަމުގެ ބިރު، އެ ނާމާންކަން ހުރިހާ ރަށަކަށް ވެރިވެފަ އޮތްކަމުގެ ވާހަކަ އަޅުގަނޑުމެންނާ ހަމަޔަށް އެމްޑީޕީގެ އާއްމު މެމްބަރުން އެބަ ގެނޭ. އަޅުގަނޑު ހަމަ ހިތަށް އަރަނީ، އަޅުގަނޑުމެންނަށް އެ ވިދާޅުވާ ނާޒުކު ހާލަތު މި ދިވެހިރާއްޖެ ދިމާވީ ކޮން ސަބަބަކާ ހުރެތޯ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ. އަޅުގަނޑުމެންނަށް އެ ނާޒުކު ހާލަތު ދިމާވީ 2023ގަ ކަނޑައެޅިގެން އެނގި ތިބެ، ކަނޑައެޅިގެން މި ހާލަތު މި ރާއްޖެއަށް އަންނާނެކަން އެނގި ތިބެ، އަމިއްލަ ސިޔާސީ މަންފާޔަށް، އަމިއްލަ ސިޔާސީ މަންފާޔަށް މި ޕާޓީގެ ބައިލައްކައެއްހާ މެމްބަރުން ގައިގާ ކޮޅުފައި ޖައްސަވާ މި ޕާޓީ ދޫކުރައްވާ ބަޔަކު ވަޑައިންނެވީމަ. އެކަން އަޅުގަނޑުމެންނަށް ހަނދާން ނައްތާލެވޭކަށް ނެތް. އެކަން އަޅުގަނޑުމެންނަށް ހަނދާން ނައްތާލެވޭކަށް ނެތް. މާޒީގާ ކަން ވެފާ އޮތް ގޮތަށް ނުބަލާ އަޅުގަނޑުމެންނަށް މުސްތަޤްބަލް ބައްޓަން ކުރެވޭކަށް ނެތް. ހުރިހާ ބޭފުޅުންނަށް ވެސް މި ޕާޓީއަށް މަރުހަބާ ދަންނަވަން ވާނެ. އެހެން ނަމަވެސް، އަޅުގަނޑު ހަމަ ހިތަށް އަރަނީ، އަޅުގަނޑު މިއަދު ތިބޭފުޅުންނާ ސުވާލުކޮށްލަން ބޭނުންވަނީ، ތިނަދޫގާ ކައުންސިލް އިންތިހާބެއް ނިމި ހިނގައްޖެ. އެ ކައުންސިލް އިންތިހާބުގާ ތިބޭފުޅުން އިންތިހާބު ކުރި، ތިނަދޫގެ އެމްޑީޕީގެ އާއްމު މެމްބަރުން އިންތިހާބު ކުރި، އެމްޑީޕީގެ ޓިކެޓު އެބަޔަކަށް އެރުވި ކެންޑިޑޭޓުންނާ ދެކޮޅަށް މަސައްކަތް ކުރި ބަޔަކު، މިއަދު އައިސް އެމްޑީޕީގެ މި ތިނަދޫގެ ސިޓީގެ ރައީސަކަށް، މި ތިނަދޫގެ އެމްޑީޕީގެ ދާއިރާގެ ރައީސުންގެ ގޮތުގަ އައްޔަން ކުރަން ތިބޭފުޅުން ތައްޔާރުތޯއޭ؟ ތައްޔާރުތޯއޭ؟ ތައްޔާރެއް ނޫން. ހަމަ އެ ބީދައިން އަޅުގަނޑު ހަމަ ހިތަށް އަރަނީ، އެމްޑީޕީގެ ބައިލައްކައެއްހާ އާއްމު މެމްބަރުން މަގުމަތި ކުރުވި ބަޔަކާ މި ޕާޓީގެ ހުންގާނު ހަވާލު ކުރަން ތިބޭފުޅުން ހަމަ ތައްޔާރުތޯއޭ؟ އަޅުގަނޑަށް ހަމަ ޔަގީން، އަޅުގަނޑުމެން މި ކުރަމުންދާ ދަތުރުތަކުން، އަޅުގަނޑުމެންނާ ބައްދަލުވަމުންދާ އާއްމު މެމްބަރުންގެ ވާހަކަތަކުން، އެ ބޭފުޅުން އެ ވިދާޅުވާ ބޮޑު ބަދަލަށް ތައްޔާރެއް ނޫންކަން އަޅުގަނޑަށް ހަމަ ޔަގީން. އިރާދަކުރެއްވިއްޔާ، އަޅުގަނޑުމެން މި އިންތިހާބު ތަނަވަސް އަޣުލަބިއްޔަތަކުން ކާމިޔާބު ކުރާނަން. އަދި ތިބޭފުޅުން ބޭނުންވާ ގޮތަށް އަތޮޅު ތެރޭގާ ވަޅުޖެހިފާ އޮތް މި ޕާޓީގެ ހަރަކާތްތައް އަނެއްކާވެސް އަޅުގަނޑުމެން އާ ހިތްވަރަކާއެކު ތިބޭފުޅުންނަށް ފައްޓާދޭނަން. ނިމިދިޔަ ޗެއާޕާސަންގެ އިންތިހާބުގާ ތިބޭފުޅުންނަށް ވައުދުވެލެއްވި މި ޕާޓީ ހިންގާލާނެ ކަމަށް. މި ޕާޓީގެ އެކިއެކި ރަށްރަށުގާ ތިއްބެވި އާއްމު މެމްބަރުންނަށް ޕާޓީގެ މައި އޮފީހުން ފޯރުކޮށްދޭން ޖެހޭ ފައިސާ ފޯރުކޮށްދޭނެ ކަމަށް ވައުދުވެލެއްވި. އެހެން ނަމަވެސް އެކަން ތަންފީޒެއް ނުވޭ. އަޅުގަނޑު މި އިންތިހާބުގާ މި ވާދަ ކުރަނީ އެމްޑީޕީގެ ގައުމީ މަޖިލީހުން ފާސްކޮށްފާވާ އެ ފޯމިއުލާޔާ އެއްގޮތަށް މި ތިނަދޫއަށް އަދި ދިވެހިރާއްޖޭގެ ހުރިހާ ރަށަކަށް އެމްޑީޕީގެ އާއްމު މެމްބަރުންނަށް އެ ލިބެންޖެހޭ ފައިސާ، އެބޭފުޅުންގެ ބޮލަކަށް ނިސްބަތްވާ ގޮތަށް ތިބޭފުޅުންނަށް ދޭންޖެހޭ ފައިސާ އެމްޑީޕީގެ މައި އޮފީހުން ތިބޭފުޅުންނާ ހަމަޔަށް ފޯރުކޮށްދޭން. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން އެކަން ކޮށްދޭނަން. އަޅުގަނޑު މި އިންތިހާބަށް ނުކުމެ މިހިރީ ތިބޭފުޅުންގެ ނަމުގަ ޕާޓީއަށް ލިބެމުން އައި ފައިސާ. 21ކަށް އަހަރު ތިބޭފުޅުންގެ ނަމުގަ ތިބޭފުޅުންގެ ޕާޓީއަށް ލިބެމުން އައި ފައިސާއަށް ވާ ގޮތް ތިބޭފުޅުންނަށް އަންގާދޭން. އެކަން ތިބޭފުޅުންގެ ޕާޓީގެ ވެބްސައިޓްގަ ކޮންމެ މަހަކު ހާމަކޮށްދޭން. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން މި ޕާޓީއަކީ ދެފުށް ފެންނަ ހިންގުންތެރި ބާރުވެރި ޕާޓީއަކަށް ހަދާދޭނަން. އިރާދަކުރެއްވިޔާ މި ޕާޓީއަށް ލިބޭ ކޮންމެ ފައިސާ ފޮއްޗަކީ ތިބޭފުޅުންނަށް ވާނުވާ އެނގޭނެ ފައިސާ ފޮއްޗެއްގެ ގޮތުގަ އަޅުގަނޑު ހަދާދޭނަން. ކުރިއަށް އޮތް 2028ގެ ރިޔާސީ އިންތިހާބުގަ ވޯޓްލާ އާބާދީގެ 40އަކަށް ޕަސެންޓަކީ ޒުވާނުން. 40އަކަށް ޕަސެންޓަކީ ޒުވާނުން. އެބޭފުޅުންނާ ހަމަޔަށް މި ޕާޓީގެ ހަރަކާތްތައް ގެންދާނެ ގޮތެއް އަޅުގަނޑުމެން ހޯދަން ޖެހޭ. އެބޭފުޅުން މި ޕާޓީގަ، މި ޕާޓީއަށް ހިތްޖައްސާނެ ގޮތެއް އަޅުގަނޑުމެން ހޯދަން ޖެހޭ. އަޅުގަނޑުމެންނަށް އެކަން ކުރެވޭނީ މި ޕާޓީގެ މަތިފަޑިން، މި ޕާޓީގެ އެންމެ އިސް މަގާމަށް ވެސް ޒުވާނުންނަށް ވާސިލް ވެވޭނެ ފުރުސަތު މި ޕާޓީގަ އޮތްކަން އެބޭފުޅުންނަށް ދައްކައިގެން. މި އިންތިހާބަކީ ތިބޭފުޅުންނަށް، އެމްޑީޕީގެ އާއްމު މެމްބަރުންނަށް، އެ 40% ޒުވާނުންނަށް މި ޕާޓީއަކީ އެ ފުރުސަތު އޮތް ޕާޓީއެއްކަން ދައްކާދޭން ލިބޭ ފުރުސަތެއް. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން މި ފުރުސަތުގެ ބޭނުން ހިފާނަން. އަޅުގަނޑުމެން މި އިންތިހާބު ކާމިޔާބު ކުރާނަން. އަދި އަޅުގަނޑުމެން މި 2028ގެ ރިޔާސީ އިންތިހާބަށް މި ޕާޓީގަ ރިޔާސީ ޓިކެޓަށް ޝައުގުވެރިވާ ހުރިހާ ކެންޑިޑޭޓުންނަށް، ހުރިހާ ކެންޑިޑޭޓުންނަށް ހަމަހަމަ ފުރުސަތު ދީގެން، މި ޕާޓީ ރަނގަޅަށް ރާވާލައިގެން، އަޅުގަނޑުމެން 2028ގެ އިންތިހާބު ތިބޭފުޅުންނަށް މި ޕާޓީގެ އާއްމު މެމްބަރުންނަށް ކާމިޔާބު ކޮށްދޭނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މީކާއީލޭ ހޮވާނީ. މީކާއީލޭ ހޮވާނީ. ޝުކުރިއްޔާ މީކާއީލް. ދެން ވާހަކަފުޅު ދައްކަވާނީ އެމްޑީޕީގެ ކުރީގެ ޗެއާޕާސަން އަލްފާޟިލް މޫސާ މަނިކް. އަލްފާޟިލް މޫސާ މަނިކް. ބާރަށް ދާނެ، އަވަހަށް ދާނެ، އިންޖީނެއް މިހިރީ. ބާރަށް ބާރަށް ކުރިއަށް ބާރަށް، އިތުބާރާއެކު ކުރިއަށް ބާރަށް. ޖީލެއް އާ ޖީލެއް ދިރުވަން މިތިބީ، މިތިބީ އެންމެންނާއެކު. ބެކުހައްޖަމަން އެމްޑީޕީ މީކާއީލަށް ވޯޓުލާ. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ޙަމްދާ ޝުކުރު ކުރަނީ ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ ކައުއިތުރު ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ދުޢާގަ އިތުރު އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. ރައީސް އިބްރާހިމް މުޙައްމަދު ޞާލިޙް، އަޅުގަނޑުމެން އެބޭފުޅަކަށްޓަކާ މި ޖަލްސާ ފަޚުރުވެރިވެގެން މި ކުރިއަށް ގެންދާ އަޅުގަނޑުމެންގެ ޗެއާޕާސަން ވާދަކުރައްވާ ކެންޑިޑޭޓް މީކާއީލް، ލީޑަޝިޕްގެ އެންމެހާ ބޭފުޅުން، ހާޒިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މި އިންތިޚާބު ފެށުނީއްސުރެ ފަށައިގެން ދޭތެރެ ދޭތެރެ އެކިއެކި ތަންތަނުގަ އަޅުގަނޑު ބުނަމުން މި އަންނަނީ، ފިތުނަވެރި ނުކުރާށޭ. ހަމަ އެ ވާހަކަ ދައްކަމުން މި އަންނަނީ. މާޒީ އޮޅުވާލެވިދާނެ މިއަދުގެ ޒުވާން ކުދިންނަށް. މި ޕާޓީގަ މި އިންތިޚާބުގަ މީކާއީލް ނަސީމަށް އަޅުގަނޑު ތާއީދު ކުރާ ވަރަށް ބައިވަރު ސަބަބުތައް އެބަހުރި. ވަރަށް ބައިވަރު ސަބަބުތައް އެބަހުރި. އެމްޑީޕީ ހަރުގޭގަ ބޭއްވުނު ޖަލްސާއެއްގަވެސް އަޅުގަނޑު އެ ވާހަކަ ދައްކާލިން. ދެން އެކި ފަހަރުމަތިން މި ޕާޓީގެ އެކި އެކި މީހުން ކާރީގަ އެ ވާހަކަ އެބަ ދައްކަން. އަޅުގަނޑު މިރޭ މި ހުއްޓި ހުރި ޕޯޑިއަމް އަދި މި ހަރުގެ ނިސްބަތްވާ މި ރަށަކީ މި ޕާޓީގެ ބާނީގެ އުފަން ރަށް. އެކަމެއް އޮޅުވައެއް ނުލެވޭނެ. އެއީ މަރުޙޫމް ގޯގޯ ލަތީފް. އެއީ މަރުޙޫމް ގޯގޯ ލަތީފް. މި ޕާޓީގެ އެންމެ ވަރުގަދަ އެއް އެކްޓިވިސްޓެއް ގޮތުގަ އަޅުގަނޑުމެންނާއެކީގަ މަސައްކަތް ކުރުމަށްޓަކާ ސްރީލަންކާގަ ގޯގޯ ލަތީފާއެކީގަ އަޅުގަނޑުމެން ވާހަކަ ދެއްކި މަރުޙޫމް ސަލީމަކީ ފުރަތަމަ މި ޕާޓީގެ އެންމެ ވަރުގަދަ އެކްޓިވިސްޓް. އެ ހަގީގަތެއް އޮޅުވައެއް ނުލެވޭނެ. ތިބޭފުޅުން ކުރިމަތީގަ މިތާނގަ މިހިރި ރީކޯ މޫސައަކީ އެންމެ ފުރަތަމަ މިނިވަން ބަހުސްގަ ރައްޔިތުންގެ ކުރިމައްޗަށް ނިކުތް މީހުންގެ ތެރޭގަ އެންމެ ފުރަތަމައިން އެކަކު. އޭރަކު ތިޔަ ވިދާޅުވި އެއްވެސް ބޭފުޅަކު މިދެންނެވި މިއަދު މާ ބޮޑު ޑިމޮކްރެޓިކް މޫވްމަންޓުތަކެއް ހިންގިކަމަށް ވަކާލާތު ކުރި އެއްވެސް ބޭފުޅަކު މި މާލޭ ފަސްމައްޗަކު ނެތް. އެބޭފުޅުން ތިބީ ރާއްޖޭން ބޭރު. މީ ހަގީގަތަކީ. އަޅުގަނޑެއް އުއްމީދެއް ނުކުރަން، އަދި އަޅުގަނޑު ހީވެސް ނުކުރަން، އަޅުގަނޑުމެން އުފެއްދި މި ޕާޓީ މިހާ ހިސާބަށް އައިސް، އަޅުގަނޑުމެން އުފެއްދި އަޅުގަނޑުމެންގެ ދަރިންވަރު ކުދިން މި ޕާޓީ ހިންގުމަށް ހަވާލުވާން ނިކުތީމަ، އެކުދިންނަށް މީސްމީހުން ލައްވާ ފުރައްސާރަ ކުރަމުން ދުވާނެ ކަމަކަށް އަޅުގަނޑު ހިއެއް ނުކުރަން. އެއީއަކީ ޑިމޮކްރަސީއެއް ނޫން، ކެޔޮޅު ދެންމެ މިތަނުގަ ވިދާޅުވިހެން. އާދެ، މާލެ ފިޔަވާ ވެރިކަމާ ދެކޮޅަށް އެންމެ ފުރަތަމަ މުޒާހަރާ ކުރީ ވެސް ހަމަ ތިނަދޫ. މިރޭ މިތަނުގަ އަޅުގަނޑު މިދައްކާ ވާހަކަ އެއްވެސް ބޭފުޅަކަށް ހިތުގަ ޖެހެންޏާ ޖެހުނަސް ދެން ފަހުން މާފު ކުރާނެ. މިތަނަކީ ވަރަށް މުނާސަބުކޮށް މި ވާހަކަ ދައްކަން ޖެހޭ ތަނެއް. މި އިންތިޚާބެއް ނިމިގެން ދާއިރުގަ މިއަދުގެ ޒުވާނުންނަށް އަޅުގަނޑުމެން މި ޕާޓީ ހަވާލު ކުރަމުން ދާއިރު މި ޕާޓީގެ މާޒީއަށް އެބަ ކިޔާދޭން ޖެހޭ. މި ޕާޓީގެ މާޒީގަ މި ޕާޓީއަށް މަސައްކަތްކުރި ވަރަށް ގިނަ މީހުންގެ ސިޔާސީ އުއްމީދުތައް ފުނޑުފުނޑުވެ ފަނާވެގެން ދިޔަ ސަބަބު ތިބޭފުޅުންނަށް ދެންމެ މިތަނުގެ ގިނަ ބޭފުޅުން އެ ވާހަކަ ދެއްކި 2023ގެ އިންތިޚާބަކީ. އެއީ އެކަން ހިނގާ ދާ ގޮތަކީ. އަޅުގަނޑު މި ޕާޓީ ދޫކޮށް އަޅުގަނޑު ނިކުމެގެން ދާން ޖެހުނު ސަބަބު ކުރީރޭ ވެސް ބުނި، މިރޭ ވެސް އަޅުގަނޑު ތަކުރާރު ކޮށްލާނަން. އެ މައްސަލަޔަކީ ހަމަ އެކަނި އަޅުގަނޑަށް ބުނެވުނު ކަމަކީ، 2014ގެ، މާފުކުރައްވާ، 2018ގެ ރިޔާސީ އިންތިޚާބަށް ކުރިމަތިލާނެ ވާހަކަ ބުނެގެން ރައީސް ނަޝީދު ހިތްޕުޅާ ހަމަނުވެގެން ކުރެއްވި ކަމެއް. އަޅުގަނޑު މި ޕާޓީން ކަނޑާ ބޭރުކޮށްލަން ބޭނުންކުރި މައްސަލައިގެ އެތެރޭގަ ހިމެނޭ އެމްޑީޕީގެ ޕާލިމެންޓްރީ ގުރޫޕުގައި ވޯޓަކާ ޚިލާފްވި ކަމަށް ބުނާ ފަސް މެމްބަރުން ތިބި، ހަތަރު މެމްބަރުންނަށް މާފު ދިނީ. އަޅުގަނޑު ޕާޓީން ބޭރުކުރީ 2014 ވަނަ އަހަރު ހެންވޭރު ކާނިވާ ސަރަހައްދުގަ އޮތް ޖަލްސާއެއްގަ އަޅުގަނޑަށް ބުނެވުނީ 2018އަށް ކުރިމަތިލާނަމޭ. ކޮންމެސް ވަރަކަށް ވެރިކަމުގެ ދަހިވެތިކަން ހުރީމަ، ދެން އެ ދަހިވެތިކަމެއް ނޫން، އެކަން ކުރާ ހިތްވާތީވެ އޭރުގަ ޒުވާން. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް މި ތިބެވޭ ތަނަކާ ކުރެވޭ ކަމަކާ ވަރަށް ބޮޑަށް ބަލާލަން އެބަޖެހޭ. މި ރަށުގެ މަސް ފެކްޓްރީއާ، ބަނދަރާ، ގޭސް ޕްލާންޓާ، އަދި ތިބޭފުޅުން އިންތިޒާރު ކުރަމުން ގެންދާ ފްލެޓްތައް އަޅަން ފެއްޓެވީ މި އިންނެވި ދިވެހިރާއްޖޭގެ ކުރީގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ވެރިކަމުން. މުޅި ރާއްޖޭގެ ކުޑަރަށެއް ބޮޑުރަށެއް ނުބަލާ ތަރައްގީ ކުރަން ފެށީ މި އެމްޑީޕީގެ ސިޔާސަތެއްގެ ތެރޭގަ އަޅުގަނޑުމެން 2006 ވަނަ އަހަރު ލިޔުނު މެނިފެސްޓޯއާއެކީ. އެ މެނިފެސްޓޯއާއެކީ. އިހަށްރޭ އަޅުގަނޑު ވަރަށް އުފާވި. ވަރަށް ފަހަކާ ޖެހެންދެކަށް ވަރަށް ގިނައިން ރައީސް ނަޝީދު ވެސް ވިދާޅުވަމުންދަނީ ތިމަންނައޭ މޭގަ އަތްޖަހާފަ. އެކަމަކު އިހަށްރޭ މި ދެންނެވި ސޯބެގެ ކެމްޕޭން ނިންމާ ޖަލްސާގަ އެ މަސައްކަތުގަ ކުރީގަ ތިބި އެންމެން ތިބި ކުރިމަތިން އެރޭ ވިދާޅުވީ އެމްޑީޕީން އެކަން ކުރީ. އަޅުގަނޑު ވަރަށް އުފާވި. ޝުކުރިއްޔާ ނަޝީދަށް ދަންނަވަން އޮތީ. އަބަދު ހުރިހާ ކަމެއްގަ އަމިއްލަފުޅަށް ހަވާލުވެވަޑައިގަންނަވާ އެއްޗެއް ނޫން، އެ ރަނގަޅު ކަމެއް ނޫން އެއީ. އާދެ، މި ޕާޓީއަށްޓަކާ އެކަކަށް ވެސް ދައުވާއެއް ނުކުރެވޭނެ. އެއީ އަޅުގަނޑުމެން އާއްމު މެމްބަރުންގެ ޕާޓީއެއް މި ޕާޓީއަކީ. މި ޕާޓީގެ އެކިއެކި ކަންކަމުގަ ތިޔައިން ކޮންމެ ބޭފުޅަކު ތަހައްމަލްކޮށްފަ ހުރި އުނދަގުލާ ބުރަ މަސައްކަތް ކުރެވިފަ ހުރި ކަންތައްތަކާ، 30 އަހަރުގެ ދިގު ވެރިކަމުގެ ތެރޭގަ ލިބިފަ ހުރި އަނިޔާތަކަކީ ވަކި އަޅުގަނޑަށް ނުވަތަ އެހެން މީހަކަށް ނުވަތަ ވަކި މިތަނުގަ ތިއްބެވި ވަކި ބޭފުޅަކަށް ލިބުނު އެއްޗެއް ނޫން. އެ އަނިޔާ މިއަދު އަނެއްކާ އަޅުގަނޑުމެން ޖަލަށް ނުލިއެއްކަމަކު ތަހައްމަލް ކުރަމުން މި ގެންދަނީ. ވޭތުވެދިޔަ ލޯކަލް ކައުންސިލް އިންތިހާބުގަ ރާއްޖޭގެ ހުރިހާ ރަށަކަށް، އަތޮޅުތަކަށް ދަތުރުކުރުން ހުރިހާ ރަށަކަށް ނޭރުނަސް އަރާ ކޮންމެ ރަށެއްގަ ކޮންމެ މީހަކު ދައްކާ ވާހަކަޔަކީ މި ރަށުގަ ފެށި މަސައްކަތެއް ނުދޭ. ފެނަކާގެ އިންޖީނުގެ ނުނިމޭ. ރައީސް ސޯލިހުގެ ވެރިކަމުގަ ފެއްޓެވި މަގުހެދުމުގެ ޕްރޮޖެކްޓް އޮތީ ހުއްޓިފައި. ފެނާ ނަރުދަމާއެއް ކުރިއަކަށެއް ނުދޭ. ފްލެޓްތަކެއް ނުދޭ. މަލްޓިޕާޕަސް ހޯލްތައް ހުއްޓިއްޖެ. މި ހިނގަ ހިނގަ ހުރި ކަންތައްތަކެއް. މިރަށުގަ ހިނގާ ހުރި ހާލު މި ހުރިހާ ކަމެއް މެދުވެރިވާން ދިމާވި ސަބަބަކީ ހަމަ އެންމެ ވަރަށް ކުޑަކުޑަ ކޮށް އަދަދު ބުނާ ކަމަށް ވަނީ ވަރަށް ބޮޑު ސަބަބެއް. އަޅުގަނޑުމެންގެ ތެރޭގަ ތިބި ބައެއްގަ މި ޕާޓީގެ ތެރެއިން ނިކުމެގެން ތިބި ބަޔަކު އެކަން ކުރިކަމަށް މިތަނުގަ ރައީސް ސޯލިހު މިރޭ ވިދާޅުވި ޖަލްސާގަ އަޅުގަނޑު އިނީމު މިތަނަށް އައިސް މިތާ ކުރިމަތީގަ ލޯކަލް ކައުންސިލް އިންތިހާބަށް އަޅުގަނޑުމެން ބޭއްވި ޖަލްސާގަ އަޅުގަނޑު އަޚް ނާޒިމްބެ ވިދާޅުވި ތިމަންނަމެން އޮންނާނީ އޭރުގަ އެކަން ކުރަން ޖެހުނީމަ ތިބޭފުޅުން ބަލިކޮށްފަ މުއިއްޒުއާ ވެރިކަން ހަވާލުކޮށްފައި. އަޅުގަނޑުގެ ހިތަށް ވަރަށް އަސަރުކުރި. އަސަރުގެ ބައި ހުރޭ، އެ ފިލްމުގަ ވެސް އެއީ އެކްޓު ބައި. އެކަމަކު އެރޭ ހަމަ ސީދާ ހަމަ މުތުލަގަށް އަސަރުކުރި. ހިތަށް އެރި މީ ކިހާ ވަރެއްގެ ކަމެއްބާއޭ. މި ރާއްޖޭގަ އޮތް ވެރިކަމެއް ދުއްވާލި އެއީ ރައީސް ސޯލިހާ ދެކޮޅަކަށް ނޫން. ތިމަންނަމެނޭ އެކަން ކުރީ. މިއަދު އަޅުގަނޑު ދަންނަވާލަން އޮތީ، އަޅުގަނޑުމެންނާއެކީގަ ކުރީގަ އުޅުނު ޖުމްހޫރީ ޕާޓީގެ ބޭފުޅަކު އަޅުގަނޑުމެން މިރަށަށް ފައިބައިގެން އައިއިރު ސަފުގަ ސަލާން ކުރަން ހުންނެވި. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އެ ބޭފުޅާ ތާއީދު ކުރައްވަނީ ރައީސް ނަޝީދަށް ކަންނޭނގެ. އެހެންނަމަވެސް ސަފުގަ ހުންނެވި ކަމަށް ނާޒިމްބެ އިންނެވި. އަޅުގަނޑު ދަންނަވަން އޮތް ވާހަކަޔަކީ މި އެތެރޭގެ އިންތިޚާބެކޭ. އަޅުގަނޑުމެން އެކަކު އަނެކަކާ ވާހަކަ ދައްކާށޭ. އިހަށްރޭ އަޅުގަނޑުމެން އެންމެން އެކީގަ ތިބިން. ފިކުރު ތަފާތު، އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑުކޮށް ރައީސް ނަޝީދާ ފިކުރު ތަފާތު ވަޑައިގަންނަވާނެ ކަމެއް ނެތް. ހަމަ މިރޭވެސް އަޅުގަނޑު ދަންނަވަން އޮތީ އަދިވެސް ބާކީ އޮތް ވަގުތުގަ ވަޑައިގެން މީކާއިލަށް ތާއީދު ކުރައްވާށޭ. އިރާދަކުރެއްވިޔާ ރައީސް ނަޝީދަކަށް އެއްވެސް ކަމެއް އުންޏެއް ނުވާނެ. މި ޕާޓީ ތެރޭގަ އަބުރާ އިއްޒަތާ ގަދަރާ ވެސް ހަމަ އޮންނާނެ. މިރޭވެސް ދަންނަވަން އޮތީ އެ ވާހަކަ. އެކަމަކު އަޅުގަނޑުމެންގެ ތެރޭގަ ވަށައިގެން މިއުޅޭ ކެމްޕޭންތަކުގެ މީހުންގެ ތެރޭގަ އެބަ އުޅޭ ވަރަށް ބޮޑު ފިތުނައެއް އުފައްދާ ގުރޫޕެއް އަދިވެސް ހަމަ. އަޅުގަނޑު ދަންނަވަން އޮތީ އެ ފިތުނަޔާ ހެދި އަޅުގަނޑުމެންނަކަށް ކުރިއަކަށެއް ނުދެވޭނެ. އެކަން ހުއްޓަވާލައްވާށޭ. އެކަން އާންމުކޮށް ކުރިއަށް ގެންދިއުމުގެ ނަތީޖާއަކަށް ވާނީ ތިބޭފުޅުން އަމިއްލައަށް ފަހުން ބާކީ ވާނީ. އިރާދަކުރެއްވިއްޔާ، މިހާރުގެ އަމާޒަށް ބަލާ އަޅުގަނޑުމެންނަށް މިހާތަނަށް ކުރެވުނު މަސައްކަތަށް ބަލާއިރުގަ އިރާދަކުރެއްވިއްޔާ މި އިންތިޚާބު ހަމަ ރަނގަޅު އަޣުލަބިއްޔަތަކުން މީކާއިލް ނަސީބު މާތް ﷲ އިރާދަކުރެއްވިއްޔާ ކާމިޔާބު ކުރައްވާނެ. އާދެ، ދެން ދަންނަވާލަން އޮތީ، މި ލޮލުން ދެކި އަތުން ހިފާފަ ހުރި ކަންތައްތައް ވީމަ މި ހަގީގަތް މި ދަންނަވަނީ. ރިޔާސީ އިންތިޚާބުގެ ކެމްޕޭނުގަ އަޅުގަނޑުމެން އޭރުގަ ދަތުރު ކުރިއިރުގަ، ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ 2023ގެ އިންތިޚާބު މި ދަންނަވަނީ، ރައީސް އިބްރާހިމް މުހައްމަދު ޞާލިޙު އޭރުގަ އަޅުގަނޑު ހުރިހާ ރަށަކަށް ދަތުރު ކުރި. ކޮންމެ ރަށަކުން އަޅުގަނޑުމެންގެ ޕީޕީއެމްގެ މީހުންނާ އެކީގަ ތާޅަފިލި ހިފައިގެން ނިކުމެ ވަގަށް ގޮވާ އަނެއްކަމެއް ކުރާ ކޮންމެ ޓީމެއްގެ ތެރޭގަ ހުރި މީހަކު މިއަދު އެއީ އޭރުގަ އަޅުގަނޑުމެންނާ އިދިކޮޅު ދަ ޑިމޮކްރެޓްސް ދަނޑި ކަންނޭ ކޮންމެސް އެކަހަލަ ނަމެއް، ޑިމޮކްރެޓްސް ޕާޓީގެ މީހެއް. އެ ޕާޓީގެ މީހަކު އެބަތިބި. އެ މީހުން އަނބުރާ މި ޕާޓީއަށް ވަދެ އަނެއްކާ މިތަނުގެ ގުޖަޑު ހަދަން. އެހެން ނަހައްދަވާށޭ. ތިބޭފުޅުން ވަޑައިގަތުމަކީ އަޅުގަނޑުމެން އުފާކުރާ ކަމެއް. މި ދިމާލުގެ ހަރުގޭގަ އަޅުގަނޑުމެން ޖަލްސާއެއް ކުރަން އަޅުގަނޑު މިތާ ބޭރުގަ ހުއްޓާ، މާލޭގެ މަޖީދީމަގުގަ އުޅޭނެ އަންހެން މަންޖެއެއް އަޅުގަނޑު ދަންނަ ކުއްޖެއް އުޅޭ. މިރަށުގަ އެ ކުއްޖާވެސް އުޅެނީ. ދެން އަޅުގަނޑުމެން އެމްޑީޕީ ކުއްޖެއްވީމަ ބޭރަށް ނިކުމެލާ ހުރީ ބެލިއިރުގަ ޑިމޮކްރެޓްސްއަށް ބަދަލުވެ، ރަތްމަހަށް ނުބާވާ ވަރަށް މިތާ ހުރެ އަޅުގަނޑާ ދިމާއަށް ބާވާފަ ދިޔަ މި އިންތިހާބަށް މިތަނަށް އައިތީވެ. މިހާރު ހުންނެވި ޕީއެންސީގެ، އެކަމަކު ހުންނެވި މިހާރު އަޅުގަނޑަށް ޚަބަރު ލިބޭ ގޮތުގަ ރައީސް ނަޝީދުގެ ކެމްޕޭނުގަ ކަމަށް ވަނީ. އެހެންވީމަ ޕީއެންސީން ވެސް އެބައި ބައިގެންތާ އެ ކުރިއަށް ދަނީ. އަޅުގަނޑު ގަބޫލު ކުރާ ކަމެއް ނޫން ޕީއެންސީން އަޅުގަނޑުމެންގެ ކެމްޕޭނުގެ ތެރެއަށް، އިންތިޚާބުގެ ތެރެއަށް ވަންނަ ރައީސް ނަޝީދަށްވެސް އަދި އަޅުގަނޑުމެންގެ ކެންޑިޑޭޓް މީކާއިލްއަށް ތާއީދުކޮށްގެން ވެސް ވަންނާކަން އަޅުގަނޑު ގަބޫލު ކުރާ ކަމެއް ނޫން. އާދެ، މީކާއިލް ހޮވަންވީ ކީއްވެގެންތޯ؟ މި ދެންނެވި ހުރިހާ ކަމަކަށް ބަލާއިރު، އަޅުގަނޑަށް ވަރަށް ގެރެންޓީ، ވަރަށް ޔަގީންކަން އޮވޭ، މީކާއިލް މި އިންތިޚާބުގަ ކާމިޔާބުކޮށްގެން އެމްޑީޕީއަށް ކުރިއަށް އޮތްތަނުގެ ފައިދާ ވަރަށް ބޮޑުވާނެ. ވެރިކަމުގެ ދަހިވެތިކަމުގަ އަނެއްހެން ދަންނަވަންޏާ، ތެޔޮލާ ތައްޔާރުވެގެން ބާލަން ކަޑިލާފަ ހުރި ދޯންޏެއްހެން ތިބި ކިތަންމެ ބަޔަކު މީގެ ތެރޭގަ އެބަ ތިބި. އެހެން ނަމަވެސް، ޗެއާޕާސަން ކަމަށް އަންނަ މީހާ، ޗެއާޕާސަން ކަމަށް އައުމުގެ ކުރީގަ ބޮޑު ބަދަލުގެ ނަމުގަ ވަކި ކެންޑިޑޭޓެއްގެ އަތުގަ ހިފައިގެން ދުއްވައިގަތީމަ، އަޅުގަނޑުމެން މިދައްކާ ޑިމޮކްރަސީގެ ވާހަކަ އެއޮތީ ގޮއްސަ ހިސާބު. ރޭސް މި ފައްޓަނީ ރިޔާސީ ކެންޑިޑޭޓަކަށް ތެޔޮލާ ތައްޔާރުވެގެން ހުރި މީހަކާ އެއްކޮށް. އެހެންވީމަ ކޮބާތޯ އޭގެ އިންސާފަކީ؟ ދެން އޮތީ އަޅުގަނޑު މީކާއިލް ކާރީގަ ދަންނަވަން ބޭނުން ވާހަކަ. އަޅުގަނޑުމެން ދެން މިކަމުން މި ތަންތަނަށް އަރާ ވާހަކަ ނުދެއްކޭ ހިސާބަށް ދާނެ، ވަކި ހިސާބަކުން ވާހަކަ ދައްކަން ފެށީމަ ދަތްޕިލާ ޖަހާފަ ހުރިއްޔާ ދަތްޕިލާ ވެއްޓޭ ހިސާބަށް ދިޔާމަ އަޅުގަނޑުމެންނަކަށް ނުކެރޭނެ ލަދުން އަރާކަށެއް ވެސް. އޭރުގަ ވެސް އަޅުގަނޑުމެން ދެން އިރާދަކުރެއްވިއްޔާ ދުނިޔޭގެ ތިބިއްޔާ ޖަލްސާތަކަށް އާދެވޭ. އެކަމު ނުކުރަންވީ އެއްކަމެއް އެބަ. އަޅުގަނޑަށް އަދަބެއް ދިނީ މި ޕާޓީގެ އަސާސީ ގަވާއިދާ ބެހޭ ގޮތުން، އަސާސީ ގަވާއިދުގެ މައްޗަށް ބިނާކޮށް، ފަނޑިޔާރުންގެ ގާނޫނަށް ގެނާ އިސްލާހެއްގަ އެމްޑީޕީން ނެރުނު ތިރީ ލައިން ވިޕަކަށް ވޯޓު ދޭން ރައްޔިތުންގެ މަޖިލިސް ނުވަނީމަ ޕާޓީއަށް ގެއްލުންވި ކަމަށް ބުނެ. އެކަމަކު، 2023ގެ އިންތިޚާބަށް ކުރިމަތިވެ ދޮންވެ ތައްޔާރުވެފަ އޮއްވާ، މި ޕާޓީ ފުނޑާލަން، ރޫޅާލަން، ބަރަހަނާ ކުރަން، އަނެއްކަމެއް ކުރަން ގޮވާފަ ވަޑައިގެންނެވި މީހަކު އެނބުރި މި ޕާޓީއަށް ވަޑައިގެންތާ 48 ގަޑިއިރު ނުވަނީސް ޕާޓީގެ އިންތިޚާބެއްގަ ވާދަ ކުރެވިގެން ނުވާނެ. އެއީ ފައްޔާޒު ކުރެއްވި ގޯސް ކަމެއް، ނުކުރެވޭނެ ކަމެއް. މިހެން ބުނީމަ ބުނެފާނެ ތިމަންނަ ހޮވިދާނެތޭ. ނުވެސް ހޮވޭނެ. މި ދަންނަވަނީ ނުވެސް ހޮވޭނެ އިރާދަކުރެއްވި. މާފް ކުރައްވާތި، މި ތިބޭފުޅުންނަކަށް ކެންޑިޑޭޓުންނާ ބެހޭ ކަމެއް ނޫން. އަޅުގަނޑަށް ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހް، ހަސަން އަފީފު، މޮޑި، ކެނެރީގެ މުހައްމަދު ނަޝީދު މިހެން ގޮސް އުޅޭނެ އަޅުގަނޑުމެންގެ ގުރޫޕުގެ މީހުންތައް. އެ މީހުންނަށް ދައްކާ ވާހަކަ. އެގޮތުން އަޅުގަނޑު ރައީސް ނަޝީދަށް ދަންނަވާލާ ދެންނެވުމެއް. އަޅުގަނޑުމެން ކާރި އޭރު ދެއްކި ވާހަކަޔާ މިހާރު ދައްކަން ޖެހޭ ވާހަކަޔާ. އަޅުގަނޑަށް ހަނދާން ވަނީ 8 ފެބުރުވަރީގަ މި ޕާޓީގެ ވެރިކަން ބަޣާވާތަކުން ވައްޓާލިކަމަށް އަދިވެސް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެކަމާ ބެހޭ ގޮތުން ދައްކަން ޖެހިއްޖެ ވާހަކައެއް އަޅުގަނޑު ދެން ނުދައްކާނަން. މިހާރު އެބަ ނިމިފައި އޮތީ. ބަޣާވާތެއް އައުމުގެ ކުރީގަ ވެދާނެ ކަންތައްތަކުގެ ވާހަކަ ދެންނެވިން. ދެން އެ ވާހަކަ އިތުރަކަށް ނަގައިގެން ކިޔާނެ ކަމެއް. އެހެންނަމަވެސް، އެދުވަހު އަޅުގަނޑުމެން ބޭއްވި ޖަލްސާ ވަކި ހިސާބަކަށް ދިޔާމަ، އެންމެ ފުރަތަމަ ރައީސް ނަޝީދު އަރިހުގަ އަޅުގަނޑު ދެންނެވީ، ރައީސް ކިހިނެއްތޯއޭ މިވީ؟ ވިދާޅުވީ މޫސާއޭ ހަމަ މިހިނޭ ވީ. ދެން މިކަން މިގޮތަށޭ ވީ. ދެން އޭގެ އިންނަނިކޮށް އަޅުގަނޑު ދެންނެވީ އަޅުގަނޑު މި ޕާޓީގެ ޗެއާޕާސަން. މީކާއިލަށް މި ދަންނަވަނީ މި ޕާޓީގެ ޗެއާޕާސަން ކަމުގަ ހުރި ހޫނު އިނގޭތޯ؟ މިއަށް ވިސްނާވަޑައިގަންނަވާ. އަޅުގަނޑު ދެންނެވި ރައީސޭ ތި ވެރިކަން ވެއްޓުނު ގޮތުގެ ވާހަކަ އެންމެނަށް ކިޔާދޭން ޖެހޭނެ. ބުނީމަ ވިދާޅުވި ދެން މޫސަތާއޭ ޗެއާޕާސަންއަކީ މޫސަ ކިޔާދޭ. އަޅުގަނޑެއް ނޫނޭ. މަނިކުފާނު ވަޑައިގަންނަވާށޭ އަޅުގަނޑު ޖަލްސާއަކަށް މި ގޮވަނީ. ޕާޓީގެ އޭރުގަ އަޅުގަނޑުމެން ފޮނުވަނީ އެސްއެމްއެސް. ފޮނުވާފަ މި 8 ފެބްރުއަރީގެ މެންދުރަށް 2 ޖަހާއިރަށް ދަރުބާރުގެ ވަޑައިގަންނަވަން ދެންނެވީމަ މަގުމަތިން ވަޑައިގެންނެވި. ވަޑައިގެން އެތަނުގަ ގަރާރެއް ހުށަހެޅި. މީ ސިއްރުކޮށް ހުރި ކަންކަމެއް ނޫން، ފެންނަން ހުރި ކަންކަން. ގަރާރު ހުށަހަޅާ ނިމިގެން، އެ ގަރާރު ނިމިގެން ދެން އިތުރަށް އެނބުރި ބަލާލިއިރު ޗެއާޕާސަނަކާ ޗެއާޕާސަނެއް މަގުމަތީގަ އެންމެން ހިނގައިގެންފި. ދެން އަޅުގަނޑު ވެސް ދިޔައީ. އެދިޔަ ގޮތަށް ގޮސް ހުއްޓުނުއިރުގަ ފުލުހުންގެ ތެރޭގަ އެދުހުނެ މެސުނު ބަޑިޔާ ބޮޑު ބަޑީގެ ވަޒަން ފިޔަވާ އެހެން ހުރިހާ އެއްޗެއް އަޅުގަނޑުމެންނާ ދިމާލަށް އައި އެތަނުން ނިކުމެ. އެހެންތާ ވާނީ ބަޣާވާތްކޮށްގެން ތިބި ބަޔަކު ކިހާ ބިރެއް ގަންނާނެ؟ ރައްޔިތުން މި އޮންނަނީ އަރައިގެން. އަޅުގަނޑުމެން އެ ހިސާބަށް އައިމަ އެބޭފުޅުން ދޫކުރި ކަރުނަ ގޭހެއް، ގަދަ ނޫކުލައިގެ ހުރި އެއްޗެއް، އޭގެ ވަސް ޖެހުނީމަ މީހާ ރަންބުއްދިވެފަ ތިބި. ދުވެފަ ގޮސް ވަދެވުނު ފިހާރައެއްގެ ތެރޭގަ އަޅުގަނޑާ މާރިޔާޔާ ރައީސް ނަޝީދުއާ ތިން މީހުން ތިބި. ތިއްބާ ފުލުހުން އެތަނަށް ވަދެ ތަޅާ އަނިޔާކޮށް އެ ވީޑިއޯތައް ހުންނާނެ ފެންނަން، ތަކުރާރު ކުރާނެ ކަމެއް. އަޅުގަނޑު ދެންނެވީ އަޅުގަނޑުމެންގެ ރައީސް ނަޝީދަށް އަނިޔާ ނުކުރާށޭ، ތިބޭފުޅުން ކުރާ ކަމެއް އަޅުގަނޑަށް ކުރާށޭ. އަޅުގަނޑު އުއްމީދުކޮށްގެން އިންސާނިއްޔަތު ކަމެއް ވެއްޖިއްޔާ ދެން ރައީސް ނަޝީދު ވިދާޅުވަން ޖެހޭނެ ތިން މީހުންނަށް އެއްކޮށް ކުރާ ކަމެއް ކުރާށޭ. އެކަމަށް އެދުވަހު ކަންތައް ކުރެއްވިގެން މިރޭ ތިބޭފުޅުންނަށް ދަންނަވާނެ ވަރަށް އަސަރާއެކު. އަޅުގަނޑާ މާރިޔާޔާ އެތަނަށް ދޫކޮށްފަ ރައީސް ނަޝީދު ދުވެ ފިލާވަޑައިގެންނެވި. އަޅުގަނޑު ހީކޮށްގެން ހުރީ އެންމެން އެއްކޮށް މަރުވަންޏާ މަރުވަން، ތަޅަންޏާ ތަޅަން ތިބޭނީއޭ. ކާކުގެތޯ ނަފްސުގެ އަގު ވަކި ބޮޑީ؟ އަޅުގަނޑަކީ ވެސް ކުދިންތަކެއްގެ ބައްޕައެއް، ދިރިއުޅުން ހުރި އަނބިމީހާގެ އޭގައިން ރޯ. މި ހާލުގަ މި ޕާޓީ ތެރޭގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރި. އެކަމަކު މިއަދު މި އިންތިޚާބުގަ އަޅުގަނޑު މީކާއިލްއަށް ތާއީދު ކުރީތީވެ، ވަރަށް ހުތުރު އެކި ބަސްބަހުން އެކި މީސްމީހުން ލައްވާ އޮބަ މުޚާޠަބު ކުރައްވާ. އެންމެ ފަހުން ނުވެގެން މިރޭ މި ދަންނަވަނީ. ނުވެގެން ގޮސް މިދިޔަ ވަޅުއީދު ދުވަހު މެންދުރު ފަހުން ރައީސް ނަޝީދު ވިދާޅުވަނީ ތިމަންނަޔަށް ރީކޯ މޫސަ ތާއީދުކޮށްފިއްޔާ ވޯޓު ގެއްލޭނެ. ކޮބާތޯ ބޭނުމަކީ؟ އަޅުގަނޑު މީކާއިލަށް ތާއީދު ކުރާ. މިވަރަށް މީހުނާ ދިމާކޮށްގަތީމަ ކަމަކު ނުދާނެ. އަޅުގަނޑުގެ މީކާއިލަށް އަޅުގަނޑު ތާއީދު ކުރާތީ އާންމުކޮށް އެންމެނަށް އަޅުގަނޑުމެންގެ އޮންނާނެ އެހާރާ މިހާރު ގުރޫޕެއް. އެންމެނަށް އެނގިވަޑައިގަންނަވާނެ މީ ތެދެއްކަން. އަޅުގަނޑު ތާއީދު ކޮށްފިއްޔާ ގެއްލޭނެ. އެހެންވީމަ އަޅުގަނޑުގެ ތާއީދެއް ކުރިން ވެސް ނެތް. އަދިވެސް ނޯންނާނެ. މީހަކު ތާއީދު ކުރިޔަކަށް ވެސް ނުދޭނަން. ކޮށްފިއްޔާ ވާނެ ގޮތް ވެސް މި ކިޔަނީ. ވެރިކަމެއް އަތުވެއްޖިއްޔާ، ވެރިކަން ވެއްޓުނު ގޮތުގެ ޒިންމާ ވެސް އެމަނިކުފާނު ނަންގަވަން ޖެހޭނެ. އަޅުގަނޑު މިރޭ ދަންނަވަން ބޭނުންވަނީ، ބަޣާވާތް އައުމުގެ ކުރީގަ ވަރަށް ގިނަ ފަހަރަށް ރައީސަށް ދެންނެވި ރައީސޭ މިހިން ވެޔޭ، މިހިން ވެޔޭ، މިހިން ވެޔޭ. ވަރަށް ކުޑަކޮށް ދަންނަވާލަފާނަން އަބްދުލް ޣާޒީ ހައްޔަރު ކުރީމަ ސީދާ ގަނޑުވަރަށް ވަދެ ދެންނެވި ރައީސޭ. ތިކަން ނުކުރައްވާހަރޭ، ގާނޫނު އަސާސީއާ ޚިލާފަށޭ ތި ކުރެއްވެނީ. މީހަކު ދިވެހިރާއްޖޭގެ ގާނޫނު އަސާސީގަ ހައްޔަރުކޮށްފަ ބޭންދެވޭނެ ގޮތް ގާނޫނު އޮތީ ކަނޑައެޅިގެން އަންގާފައޭ. 24 ގަޑިއިރަށްވުރެ ގިނައިރުގަ ބާންދަން ބޭނުންކަމަށް ވަނީވިއްޔާ ޖެހޭނީ އެމީހަކަށް ކޯޓުގެ ހުކުމެއްގެ ދަށުންނޭ ބާންދަން. ބުނީމަ ވިދާޅުވި ކަލެއަކަށް ނޭނގޭނެ މިތަނުން ނިކުންނާށޭ. ވަޑައިގަންނަވާ ޗެލެންޖު ކުރަން. މިކަހަލަ މިސްޓޭކު ހައްދަވާތީވެ އަޅުގަނޑު މި ދެންނެވީ. ދެން އޮތީ ރައީސް ނަޝީދުގެ ޒައާމަތުގަ 2008 ކާމިޔާބުވި. އޭގެ ފަހުން ކުރިމަތިލި އެބޭފުޅާ އިސްކޮށް ހުންނަވައިގެން ކުރިމަތިލި އެންމެ އިންތިޚާބަކުން ވެސް އަޅުގަނޑުމެންނަކަށް ކުރިއެރުމެއް ލިބިފަކާ ނެތް. އެއީ ކަންތައްތައް ކުރައްވާ ގޮތުން ވާގޮތެއް. އެހެންވީމަ، ފިތުނަވެރިކަމަށް ވަޑައި ނުގަންނަވަންވީ. އަޅުގަނޑު މިދައްކާ ވާހަކަޔަކީ، ކިތަންމެ ބަޔަކު ޗެލެންޖު ކުރިޔަސް މީ ތެދެއްކަން ރަނގަޅަށް އެނގޭނެ. މި ޕާޓީއަށްޓަކާ ވަކި އަޅުގަނޑު ނުވި ގުރުބާނީއެއް ރައީސް ނަޝީދަކަށް ވެސް ވެވަޑައިންނެވިފައެއް ނޯންނާނެ. އާދޭހާއެކީގަ މި ދަންނަވަނީ ޒުވާނުންނަށް ފުރުސަތު ދެއްވާހަރޭ. އަޅުގަނޑުމެންނަށް ކުއްލިއަކަށް މީހަކު، އަޅުގަނޑު އަންހެނުން ވެސް ބުނާނެ އަޅުގަނޑު ވަރަށް ޒުވާނޭ. ބުނާނެ ޒުވާނޭ. މިހާރު ގޮސް އައްސަވާ އަޅުގަނޑު ދީފާނެ ނަންބަރު އަންހެނުން ކައިރި ބުނާނެ، މިހާރު އަޅުގަނޑު އުމުރު ވީވަރަށް ނުވެސް ބުނާނެ، މޫސައަށްވުރެ ޒުވާން މީހަކު ނޫން. އެގޮތަށް ތިމާޔާ ބައްދަލުވެފަ ހުރި އަންހެނެއް ނުވަތަ އަނބިމީހާ ޒުވާނޭ ބުންޏަސް އެ އަދި ޒުވާން ވިއްޔަ ކިޔެއް ނޫނޭ އަޅުގަނޑު ދަންނަވަން އޮތީ. މިކަމަށް ޒުވާންވުމަކީ މިކަން ކުރާނެ ގާބިލު ހިންގުންތެރި މީހުނަށް މި ހަވާލުކޮށްފަ މިކަން ކުރިއަށް ގެންދެވުނީމަ އެ ޒުވާން. ތިބޭފުޅުން މި ވޯޓު މީކާއިލަށް ދެއްވަން ވާނެ. ކެންޑިޑޭޓް ނަންބަރު އަޅުގަނޑު ދަންނަވާލީމަ ތިބޭފުޅުން ވިދާޅުވޭ. ކެންޑިޑޭޓް ނަންބަރު، ކެންޑިޑޭޓް ނަންބަރު، ކެންޑިޑޭޓް ނަންބަރު. އެމްޑީޕީގެ މުސްތަގުބަލަށްޓަކާ މީކާއިލް، އެމްޑީޕީގެ މުސްތަގުބަލަށްޓަކާ، އެމްޑީޕީގެ މުސްތަގުބަލަށްޓަކާ، ހަމަހަމަކަން ގާއިމު ކުރުމަށްޓަކާ. އާދެ، މި ޕާޓީއަށްޓަކާ އަޅުގަނޑުމެން ބޭނުން ވަރަށް ބޮޑަށް ކިތަންމެ ވަރަކަށް ގުރުބާން ވާން މަސައްކަތް ކުރި ކަމުގަ ވެސް އަޅުގަނޑުމެންގެ ވެސް ނެތް ހިތްވަރެއް ނުހުންނާނެ މިހާރަކު. ބެރިކޭޑަކާ ދިމާލަށް މިހާރު ދުއްވައިގެންފިޔާ ކުރީގަ ސިފައިންގެ މީހަކު އަޅުގަނޑުމެންގެ ޖެހުމުގެ ކުރިން ފުރަގަހަށް އަޅުގަނޑުމެން ވެއްޓޭނެ. އެހެންވީމަ ޒުވާނުންނަށް މީތި ހަވާލު ކުރަން އެބަޖެހޭ. މީކާއިލަށް އަޅުގަނޑު ދޭން އޮތް ނަސޭހަތަކީ ތަފާތު ނުކުރައްވައްޗޭ. ކިތަންމެ ވަރެއް ވެސް އެވެ. ރައީސް ނަޝީދަކީ ވެސް، އަދި ރައީސް ސޯލިހަކީ ވެސް، އަދި މި ޕާޓީއަށްޓަކާ ގުރުބާންވި އެންމެނަކީ މި ޕާޓީގެ އިއްޒަތްތެރިން ގޮތުގަ އަބަދަށް އެ ބޭފުޅުން ބައިތިއްބައްޗޭ. އަޅުގަނޑުމެން އެމީހުންނާ ދައްކާ ވާހަކަ އަޅުގަނޑުމެން ދައްކާނަން ކިތަންމެ ވަރެއް ވިޔަސް. ކޮންމެ އެއްޗެއް ކިޔަސް މައްސަލައެއް ނޫން އެއްޔަކީ. އެހެންވީމަ، އަޅުގަނޑުގެ ދުޢާއަކީ، އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުގަ ބަރަކާތް ލެއްވުން. މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ކާމިޔާބު މިންވަރު ކުރެއްވުން. އަޅުގަނޑު ނިންމާލުމުގެ ކުރިން ވަރަށް ބޮޑަށް ޝުކުރުވެރިވަން އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި މެމްބަރު އަޅުގަނޑުމެންނާ އެކީގަ މަސައްކަތް ކުރެއްވި އަބްދުލް ޣަފޫރު މޫސާގެ ހިތްވަރަށް. މީހަކު ދައްކާ ވާހަކަޔަކަށް ބެލުމެއް ނެތި، ފުލުފުލުގަ އިންތިޚާބު ކާމިޔާބު ކުރަމުން އެ ގެންދަނީ. އަޅުގަނޑު ދަންނަވާނީ އެ ލީޑަޝިޕް ދެއްކެވެން ޖެހޭނެ މީކާއިލް ވަޑައިގަންނަވާ. އެގޮތަށް މި ޕާޓީ ބައްޓަން ކުރާށޭ. އިރާދަ ކުރެއްވިއްޔާ، ކުރިއަށް އޮތް ލޯކަލް ކައުންސިލް އިންތިހާބު އަޅުގަނޑުމެންނަށް ކާމިޔާބުވާނެ ކަމުގެ ހެއްކަކީ، އަޅުގަނޑުމެން ލޯކަލް، މާފު ކުރައްވާދޭ، ރިޔާސީ އިންތިހާބު ކާމިޔާބު ކުރެވޭނެ. ލޯކަލް ކައުންސިލް އިންތިހާބު ކާމިޔާބު ކުރި ފަހުން 50ކަށް ވަޒީރުން ކަނޑާފި. އިނގޭތޯ؟ އިހަށް ދުވަހު އެ ދުއްވާ ރައްޔިތުންގެ މަޖިލިސްގެ ރައީސް. މީ ނާއިބު ރައީސް އެ ދުއްވާ. ދެން އިނީ ރައީސް ކަންނޭނގެ ތޯބެ ހުވާކޮށްފަ އަދި ހަތަރު ވަރަކަށް ދުވަސް ތެރޭގަ އަބްދުއްރަހީމް ވެސް ދާނެހެން އަޅުގަނޑަށް ހީވަނީ. އެވަރަށް އަޅުގަނޑުމެން ކުރަންވީ ކަންތައްތައް އެބައޮތޭ. އެކަން ދޫކޮށްފަ، ސަރުކާރަށް ދައްކަން އޮތް ވާހަކަ ދޫކޮށްފަ، އެކަކު އަނެކަކާ މި ޕާޓީ ތެރޭގަ ހަޅޭއްލެވުމުގެ ބޭނުމަކީ ކޮބާހޭ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑު ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން ސޯބެއަށް. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ހިތާ ހިތުން ތެދުވާށޭވީ. ކުރިމަގު ޗާލު ޖާލާ. ހިނގާބަ ހިޔޭ ކަތުނޭ. މީކާއީލޭ ހޮވާނީ. ޝުކުރިއްޔާ މޫސާ މަނިކް. މިހާ ހިސާބުން މިރޭގެ މި ޖަލްސާ ނިމުނީ. މި ޖަލްސާގައި ބައިވެރިވެވަޑައިގެންނެވި ހުރިހާ ބޭފުޅުންނަށްޓަކާ ތައްޔާރުކޮށްފައިވާ ބޮޑުބެ ކެއުމެއް އޮންނާނެ ވާހަކަ ދަންނަވަން. ޝުކުރިއްޔާ. ހިނގާބަ ހިޔޭ.